ޙާލަތަށް ރިޢާޔަތްކޮށް، ޕްރައިވެސީ ލިއްބައިދޭ ގޮތަށް ފަރުމާކުރެވޭ ޚާއްޞަ ފާހާނާ ފަދަ ޚާއްޞަ އެޑިއުކޭޝަނަލް ސަޕޯޓް ފެސިލިޓީތަކާ، އުނގެނުމަށާ އުނގަންނައި ދިނުމަށް ބޭނުންވާ އިކުއިޕްމަންޓާ، ޑިވައިސްތަކާ، ކަމާބެހޭ އެހެނިހެން ވަސީލަތްތައް ނެތް ހުރިހާ ސްކޫލްތަކުގަ އިރާދަކުރެއްވިޔާ މިހާރު މި ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދޭނަން. މީގެ ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް އެކި މާއްދާތަކުގެ ޚާއްޞަ ފޮތްތައް ތައްޔާރުކުރުމަށް، އެކުދިންގެ ނުކުޅެދުންތެރިކަމާ އެކަށީގެންވާ ގޮތެއްގަ އޯ ލެވެލްއަށް ތައްޔާރުވުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ރާވާ ތަންފީޒު ކުރަން މިހާރު އިރާދަކުރެއްވިޔާ ފަށާނަން. މީގެ އިތުރުން ދަރިވަރުގެ ނުކުޅެދުންތެރިކަން ހުރި ނިސްބަތަށް ނުވަތަ ނަފްސާނީ ހާލަތު ހުރި މިންވަރަށް ބަލާ ހެދޭ އެސެސްމަންޓެއްގެ މައްޗަށް ބިނާކޮށް، ކަނޑައެޅޭ ގަވާއިދަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެފަދަ ކުދިންނަށް ހޯމް ސްކޫލިން ޕާތްވޭ ފަހިކޮށްދިނުމަށް ޤާނޫނަށް އިސްލާހު ގެނުމަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރުގަ އިރާދަކުރެއްވިއްޔާ ހުށައަޅާނަން. ހަމަ އެފަދައިން ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ބެލެނިވެރިންގެ ތެރެއިން ސިވިލް ސަރވިސް ވަޒީފާއަށް ދާ ބެލެނިވެރިންނަށް ވަޒީފާ އަދާކުރުން ވޯކް ފްރޮމް ހޯމަށް ބަދަލުކުރުމުގެ ފުރުސަތު މިއަހަރު މާޗް މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ ލިބިގެން ދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ސިއްހީ ގޮތުން ދުޅަހެޔޮ ރައްޔިތަކަށް ދިވެހި ކޮންމެ ރައްޔިތެއް ހެދުމަކީ މި ސަރުކާރުގެ ތަރައްގީގެ ސިޔާސަތުގެ އެންމެ މުހިއްމު އެއް އަސާސް. މިގޮތުން ވަށާޖެހޭ ގޮތެއްގަ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރެވޭނީ ބަލިބަލިން ރައްކާތެރިކުރުމުގެ ސިޔާސަތު، ޕްރިވެންޓިވް ހެލްތް ކެއާއާ ބަލި ޖެހުމުން ރަނގަޅު ފަރުވާ ދީ ބަލިން ސަލާމަތްކުރުމުގެ ސިޔާސަތު، ކިއުރެޓިވް ހެލްތް ކެއާއާ އެއްވަރަކަށް ސަމާލުކަން ދީ، ދެ ސިޔާސަތު ވެސް އެންމެ ފުޅާ ދާއިރާއެއްގަ ހަމަހަމަކަމާއެކު ހުރިހާ ރައްޔިތުން ޝާމިލްވާނެހެން ތަންފީޒުކޮށްގެން ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ސިއްހީ ހިދުމަތް ހޯދުމަށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން މާލެއަށް ބަރޯސާވާން ޒަމާނުއްސުރެ ޖެހިފަ އޮތް އޮތުން ނިމުމަކަށް ގެނައުމަށް މަސައްކަތް ކުރުމަށް، ސިއްހީ ހިދުމަތް ހޯދުމަށް ރާއްޖޭން ބޭރަށް ދާންޖެހޭ މިންވަރު މަދުކުރުމަށް ވެސް މަސައްކަތް ކުރުމަކީ، މި ދާއިރާ ތަރައްގީ ކުރުމުގަ ހާސިލް ކުރަންވީ އެންމެ އަދުލުވެރި ހައްލު ކަމުގަ އަޅުގަނޑު ދެކެން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހިންގެ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށް މި ސަރުކާރުން ފަށާފައިވާ މަސައްކަތްތަކުގެ ތެރޭގަ މާލެ ސަރަހައްދުގަ ޖީޕީ އަދި އަރބަން ޕްރައިމަރީ ހެލްތް ކެއާ ސެންޓަރުތައް ގާއިމްކުރުން ހިމެނޭ. މިގޮތުން ގާއިމްކުރި ފުރަތަމަ ސެންޓަރު މާލޭގަ ވާނީ ހުޅުވާފަ. މިފަދަ ކްލިނިކްތައް ހުޅުމާލެ ފޭސް 1 އަދި 2 އަދި މާލޭގެ އިތުރު ދެ ސަރަހައްދެއްގަ މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހުޅުވާނެ. މީގެ އިތުރުން، ކާބޯތަކެތީގަ އެކުލެވޭ ޕެސްޓިސައިޑް ރެސިޑިއު އަދި ހެވީ މެޓަލްގެ މިންވަރު ބެލުމަށް ތަހްލީލްތައް ހެދޭނެ ގޮތަށް މިއަހަރު ޤާއިމްކޮށް ފެށުމަށް ވަނީ ހަމަޖެހިފަ. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ދެކޮޅަށް ކުރާ މަސައްކަތުގެ ތެރެއިން ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނެސް ދުންފަތު އިސްތިޢުމާލު ކުރުމާ ގުޅޭ ޖެނެރޭޝަނަލް ބޭން ތަންފީޒު ކުރަން ފަށައިފިން. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޓޮބެކޯ ސިސޭޝަންގެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާ، 433 ސިއްހީ ޚިދުމަތްތެރިން މި ޚިދުމަތާ ގުޅޭގޮތުން ތަމްރީނު ކޮށްފިން. ދުންފަތު އިސްތިޢުމާލު ކުރުން ހުއްޓުމަށް ބޭނުންކުރާ ނިކޮޓިން ރިޕްލޭސްމަންޓް ތެރަޕީ އާސަންދަ ނިޒާމުގެ ތެރެއިން ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ފޯރުކޮށްދިނުމަށް އިންތިޒާމް ހަމަޖައްސައިފިން. އަދި މިހާތަނަށް 2003 ރައްޔިތުން ޓޮބެކޯ ސެސޭޝަން ޕްރޮގްރާމްގަ ބައިވެރިވެ، 375 ރައްޔިތުން ކާމިޔާބު ކަމާއެކީގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރުވެއްޖެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބެލެހެއްޓުންތެރިކަމެއް ނެތި، އަޅާނުލާ އެތައް އަހަރެއް ވުމުގެ ސަބަބުން ގިނަ ރަށްރަށުގަ އެމްބިއުލެންސްތައް ހުރީ ހަލާކުވެ މަރާމާތު ނުކުރެވޭ ހާލުގަ. އެހެންކަމުން އެ އެމްބިއުލެންސްތަކުގެ ބަދަލުގަ އާ އެމްބިއުލެންސް ފޯރުކޮށްދިނުމަށް މަޝްރޫއެއް ފަށާ، މިހާތަނަށް 56 އެމްބިއުލެންސް މާލެ ގެނެސް ރަށްރަށާ މިހާރު ވަނީ ހަވާލުކޮށްފަ. އިތުރު 31 އެމްބިއުލެންސާ 10 ޕެރަމެޑިކް އެމްބިއުލެންސް މިހާރުގެ މާޗް މަހުގެ ތެރޭގަ މާލެ ގެނެސް ރަށްރަށަށް ފޮނުވުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ހަމަ އެފަދައިން އެމްއެންޑީއެފުން ބަލަހައްޓަވާ ދިވެހިރާއްޖޭގެ ސީ އެމްބިއުލެންސް ނިޒާމް ހަރުދަނާ ކުރުމަށް ވެސް ވަނީ ބޮޑެތި މަސައްކަތްތަކެއް ފަށާފަ. އެގޮތުން ދުވަސްވެފައިވާ ބައެއް ސީ އެމްބިއުލެންސް މަރާމާތުކޮށް، ބޭނުން ކުރެވޭ ހާލަތަށް ގެނެސްފައިވާއިރު، އިތުރު 12 ސީ އެމްބިއުލެންސް މިހާރު ޚިދުމަތަށް ނެރެވޭނެ. މިގޮތުން މިހާރު ޚިދުމަތަށް ނެރެވޭ ފުރަތަމަ ސީ އެމްބިއުލެންސް ނޫން ވެލިދޫގަ މިހާރު ވަނީ ސްޓޭޝަންކޮށް ޚިދުމަތް ދޭން ފަށާފަ. އަދި އެއާ އެމްބިއުލެންސްގެ ޚިދުމަތުގެ އަމިއްލަ ގާބިލިއްޔަތުކަން ފުޅާކުރުމުގެ ގޮތުން، ރާއްޖޭން ބޭރުގެ ހަތަރު ގައުމަކަށް އެއާ އެމްބިއުލެންސްގެ ދަތުރު ކުރެވޭ ގޮތަށް ހުރިހާ އިންތިޒާމެއް ނިމިދިޔަ އަހަރު ވާނީ ހަމަޖައްސާފަ. މިގޮތުން 16 ނޮވެމްބަރު 2025ގަ ސަރުކާރު ޚަރަދުގަ ޔޫއޭއީ، ތައިލެންޑް، މެލޭޝިޔާ އަދި ސިންގަޕޫރަށް އެއާ އެމްބިއުލެންސްގަ ބަލިމީހުން އުފުލުމުގެ ހުރިހާ އިންތިޒާމްތައް ހަމަޖައްސާ އެއްބަސްވުމުގަ ވާނީ ސޮއިކޮށްފަ. ރާއްޖޭގެ އެތެރޭގެ އެއާ އެމްބިއުލެންސް ޚިދުމަތުގެ ޤާބިލިއްޔަތުކަން އިތުރުކުރުމުގެ ގޮތުން މެޑިކަލް އިވެކުއޭޝަން ހެލިކޮޕްޓަރުގެ ޚިދުމަތް މިއަހަރު ތެރޭ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ތެލެސީމިއާ ހުންނަ ފަރާތްތަކަށް ސަރުކާރުން އަޅާލަން ޖެހޭ ވަރަށް އަޅާނުލާ ކުރިން އޮތް އޮތުން މި ސަރުކާރުން ނިމުމަކަށް ގެނެސް ހައްލު ކުރަން ޖެހިފާ ހުރި ކަންކަން ހައްލު ކުރަން ވާނީ ފަށާފަ. މިގޮތުން ހުޅުމާލޭގެ އޮރެންޖް ހިޔާގަ ތެލެސީމިއާ ސެންޓަރު ހިންގުމަށްޓަކާ ބޭނުންވާނެ ހުރިހާ މަސައްކަތެއް އެމްއެންޑީއެފްގެ ޤައުމީ މަސައްކަތެއް ގޮތުގަ ކުރު މުއްދަތެއްގަ ކޮށް ނިންމާ ހަވާލުކޮށް، ހަލާކުވެފާ ވީރާނާވަމުން ދިޔަ ތެލެސީމިއާ ސެންޓަރު އޮރެންޖް ހިޔާއަށް ވަނީ ބަދަލު ކުރެވިފަ. އަދި އެތަނުގެ ހިންގުން މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްއާ ހަވާލު ކުރެވިފަ ވަނީ. މިހާރު އެކުދިންނަށް ކުރިން ނުލިބޭ އެންޑޮކްރޮނޮލޮޖީ، އިންޓަރނަލް މެޑިސިން، ހިމަޓޮލޮޖީ ފަދަ ސްޕެޝަލިސްޓް އެކި ޚިދުމަތްތައް ދަނީ ލިބެމުން. އަދި ތެލެސީމިއާ ހުންނަ ފަރާތްތަކަށް ޚިދުމަތް ކުރުމުގަ މި ސެންޓަރުގަ އެކަށީގެންވާ ވަރަށް ގާތަށްވެސް މުވައްޒަފުން ނެތް ނެތުން ބަދަލުކޮށް، 38 އާ މަގާމު ހުއްދަދީ، 30 މުވައްޒަފުން މިހާރު ވަނީ ރެކްރޫޓް ކޮށްފަ. އަދި ތެލެސީމިއާ ކުދިންނަށް ކޮންމެހެން ބޭނުންވާ އަދި ކުރިން ރާއްޖޭން ބޭރުން ނޫނީ ނުލިބޭ ޚިދުމަތެއް ކަމުގަވާ އެމްއާރްއައި ޓީޓޫ ސްޓާގެ ޚިދުމަތްވެސް މިހާރު ހުޅުމާލެ ހޮސްޕިޓަލުން ލިބޭ. މިހާތަނަށް 28 ފަރާތަކަށް މި ޚިދުމަތް ދެވިފަވޭ. މީގެ އިތުރުން ހިލޭ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހަދާދޭ މި ސަރުކާރުން ފެށި ޕްރޮގްރާމް ދަށުން މިދިޔަ އަހަރު އިތުރު 10 ކުދިން ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ވަނީ ފޮނުވިފަ. އެހެންކަމުން މިހާތަނަށް ޖުމްލަ 24 ކުދިންނަށް ހިލޭ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމުގެ ފުރުސަތު ވަނީ ދެވިފަ. މީގެ އިތުރުން ތެލެސީމިއާ ކުދިންނަށް 2000 ރުފިޔާގެ އެލަވަންސެއް މިއަހަރުން ފެށިގެން ދިނުމަށް ވެސް ވަނީ ނިންމާފަ. އަދި ތެލެސީމިއާ ބާވަތްތައް ސިއްހީ މިންގަނޑުތަކުން ތަހުލީލު ކުރުމުގަ ލޭގަ ހިމެނޭ ހީމޮގްލޯބިންގެ 27 ބާވަތެއްގެ މިއުޓޭޝަން ދެނެގަތުމަށް ހަދާ އޮޓޮމޭޓެޑް ޑީއެންއޭ ތަހުލީލު ކުރާ ލެބޯޓްރީ ގާއިމްކޮށް، ފުރަތަމަ ފަހަރަށް ސަރުކާރުގެ ހޮސްޕިޓަލެއްގަ ހިދުމަތްދޭން މިހާރު ވަނީ ތައްޔާރުވެފަ. މި ހިދުމަތުގެ ސަބަބުން މީގެ ކުރިން ދެނެ ނުގަނެވޭ ލޭގެ މިއުޓޭޝަންތައް ދެނެގަނެ، ތަހުލީލުތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އެއާ ގުޅިގެން ދެވޭ ލޭގެ ފަރުވާގެ ފެންވަރު އިތުރަށް މަތިކުރެވިގެން ދާނެ. މި ހިދުމަތް ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ މޯލްޑިވިއަން ބްލަޑް ސަރވިސް މެދުވެރިކޮށް ފޯރުކޮށްދޭން ފަށާނެ. ހަމަ އެއާއެކު ތެލެސީމިއާ ހޮސްޕިޓަލް ގާއިމްކުރުމުގެ މަސައްކަތް ވެސް މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރާއްޖޭގަ އެންމެ ގިނަ މީހުން ފަރުވާ ބޭނުންވެ އެކަށީގެންވާ ފަރުވާ ދިނުމުގަ އިންސާނީ ވަސީލަތް ނެތް އެއްދާއިރާ ގޮތުގަ އެކި ކަހަލަ ތެރަޕީތައް ހިމެނޭ. އެހެންކަމުން، މިދާއިރާއިން 250 ދިވެހިން އުފެއްދުމަށްޓަކާ، ރާއްޖޭގަ ޑިގްރީ ފެންވަރަށް ތައުލީމާ ތަމްރީނު ދިނުމުގެ ކޯސްތަކެއް ހިންގުމަށާ، ދަސްވެނިވާ ފަރާތްތަކާއެކު ހެދޭ ވަޒީފާގެ އެއްބަސްވުމެއްގެ ދަށުން ވަޒީފާއެއް ނެރުމަށްޓަކާ، ދިވެހި ތެރަޕިސްޓުން އުފެއްދުމުގެ ގައުމީ މަޝްރޫއެއް މިއަހަރުގެ މާޗް މަހު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. އަދި މިހާރުން މިހާރަށްވެސް ހައްލު ހޯދުމުގެ ގޮތުން ސްޕީޗް ތެރަޕިސްޓުންނާ، އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓުންނާ، ބިހޭވިއަރަލް ތެރަޕިސްޓުންނާ، އަދި ފިޒިއޮތެރަޕިސްޓުންނާ، ސައިކޯތެރަޕިސްޓުން ހިމެނޭހެން، ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭން ބޭރުން 50 ތެރަޕިސްޓުން ގެނައުމަށް ނިންމާފައިވާ ވާހަކަވެސް ދަންނަވަން. އަދި ހުޅުމާލޭގަ ނެޝަނަލް ޑިސެބިލިޓީ ސަރވިސަސް އެންޑް ތެރަޕީ ސެންޓަރުގެ ނަމުގަ ހުރިހާ ބާވަތެއްގެ ތެރަޕީގެ ޚިދުމަތް ލިބޭ ސްޓޭޓް އޮފް ދަ އާޓް ތެރަޕީ ސެންޓަރެއް ޤާއިމްކުރުމުގެ ޢަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ މެދުތެރޭގަ ފަށާނަން. އަދި މި ސެންޓަރު ގޮފިތައް އެހެން ހުރިހާ ސިޓީތަކެއްގަ ގާއިމްކުރުމުގެ މަސައްކަތްވެސް އެކު އެކީގަ ފެށިގެންދާނެ. މި ސެންޓަރުތައް ޤާއިމް ކުރެވުމުން ތެރަޕީގެ ޚިދުމަތަށް ހިނގާ ހުރިހާ ހަރަދެއް މި އަހަރުގެ ޖެނުއަރީ 1ކުން ފެށިގެން އާސަންދައިން ދޭގޮތަށް އޮތް އޮތުން މުރާޖާކޮށް، އެ ޚަރަދުން ވަކި އިންސައްތައެއް މި މަރުކަޒުތަކުން އެ ހުރިހާ ޚިދުމަތެއް އެންމެ ފެންވަރު ރަނގަޅުކޮށް، ހިލޭ ލިބިގެން ދިޔުމަށް ހޭދަކުރާ ގޮތަށް ހަމަޖައްސާނަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ނަފްސާނީ ބަލީގެ ދާއިރާއަކީ ވެސް ރާއްޖޭގަ ވަރަށް ބޮޑަށް އަޅާލުން ބޭނުންވެފަ އޮތް މުހިއްމު ދާއިރާއެއް. މިކަމަށް އެކަށީގެންވާ ހައްލު ގެނައުމުގެ ގޮތުން ކަނޑައަޅާފަ ސިޔާސަތު ދަށުން 24 ގަޑިއިރު ހިދުމަތްދޭ ނެޝަނަލް މެންޓަލް ހެލްތް ހެލްޕްލައިން 21 ފެބްރުއަރީ 2025ގަ ޤާއިމްކޮށް މިހާތަނަށް 13,741 ފަރާތަކަށް ހިދުމަތް ދެވިފަވޭ. އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގަ މުޅިން އަލަށް ނަފްސާނީ ބަލީގެ ފަރުވާގެ ޚިދުމަތް ޤާއިމްކޮށް ޚިދުމަތް ދޭން ފަށައިފިން. އަދި މިއަހަރު ޖެނުއަރީ 1ކުން ފެށިގެން ނަފްސާނީ ބަލީގެ ހުރިހާ ފަރުވާޔަކަށް އާސަންދަ ލިބޭގޮތް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ރާއްޖޭގެ ބައެއް އެހެން ރަށްރަށުގެ ހޮސްޕިޓަލްތަކުގަ މިއަހަރު ނަފްސާނީ ބަލީގެ ފަރުވާ ޚިދުމަތް ޤާއިމްކޮށް ޚިދުމަތް ދޭން އިރާދަކުރެއްވިއްޔާ ފަށާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމުގަ މިސަރުކާރުން އެންމެ އިސްކަމެއްދޭ އަނެއް ދާއިރާއަކީ ދަރިމައިވުމާ ގުޅޭ ފަރުވާގެ ދާއިރާ. މިގޮތުން އެންޑޯމެޓްރިއޯސިސް އަދި ޕީސީއޯއެސް ފަދަ ސިއްހީ މައްސަލަތަކަށް ހާއްސަ ފަރުވާ އާސަންދަ މެދުވެރިކޮށް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާދިނުމުގެ ނަތީޖާއެއް ގޮތުން، މިހާތަނަށް 1965 ފަރާތަކުން ވަނީ އެންޑޯމެޓްރިއޯސިސް ފަރުވާ ހޯދާފަ. އަދި 9650 ފަރާތަކުން ޕީސީއޯއެސް ފަރުވާ ހޯދާފަވޭ. އައިޔޫއައި އަދި އައިވީއެފްގެ ފަރުވާ އާސަންދަ މެދުވެރިކޮށް ހޯދުމަށް އެދި ހުށަހެޅި ފަރާތްތަކުގެ ތެރެއިން ޝަރުތު ފުރިހަމަވެ ފަރާތްތަކުގެ ތެރެއިން 68 ފަރާތަކުން އައިވީއެފް ފުރިހަމަކޮށް، ﷲގެ ރަޙްމަތްފުޅުން 23 ފަރާތަކަށް ވަނީ އައިވީއެފް ކާމިޔާބުވެފަ. މި ޚިދްމަތުގެ އެހީގަ މިއަހަރު ޖެނުއަރީ މަހުގެ 7 ވަނަ ދުވަހުއާ 11 ވަނަ ދުވަހު ދެ ކުދިން ރާއްޖޭގަ އުފަންވެފަވޭ. މިއީ ރާއްޖޭގަ ޒަމާންވީ ބޮޑު މައްސަލައަކަށް އަތުން ޚަރަދެއް ނުގޮސް ރާއްޖޭގަ އާއިލާއެކު ތިބެގެން ލިބިގެންދިޔަ ތާރީޚީ ކާމިޔާބެއް. ހަމަ އެއާއެކު، މި ސަރުކާރުން އުފެއްދި ފަޓިލިޓީ ކެއާ ފަންޑަށް ޖުމްލަ 30 މިލިއަން ރުފިޔާ ޖަމާކޮށް، 93 ފަރާތަކުން މި ފަންޑުގެ އެހީގަ ފަރުވާ ހޯދާ، އޭގެ ތެރެއިން 20 ކުދިން އުފަންވެފަވާކަން ވެސް ފާހަގަކުރަން. އަދި މި ފަންޑު ބޭނުންކޮށްގެން މިއަހަރު އައިވީއެފް ހެދުމަށް މިހާތަނަށް އިތުރު 35 ފަރާތެއް ވެސް ވަނީ ޝަރުތު ފުރިހަމަވެފަކަން ފާހަގަކުރަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ބޭސްތައް މެދުކެނޑުމެއް ނެތި ލިބޭނެ އިންތިޒާމު ކަށަވަރުކުރުމަށް ސަރުކާރުން އުފެއްދި އާ ކުންފުނި ސްޓޭޓް ފާމަސިއުޓިކަލް އެންޑް މެޑިކަލް ސަޕްލައި ކޮމްޕެނީ ކޯޕަރޭޝަން، ސްޓޭޓް ފާމާ އިން މިހާރު ވަނީ ރާއްޖެއަށް ކޮންމެހެން ބޭނުންވާ ބޭސްތަކުގެ ތެރެއިން މިވަގުތަށް ލިބެން ނެތް ކްރިޓިކަލް ބޭސްތައް ރާއްޖެއަށް ގެނައުމުގެ މަސައްކަތް ފަށާފަ. އިރާދަކުރެއްވިޔާ މިއަހަރުގެ އޭޕްރީލް މަސް ނިމުމުގެ ކުރިން މި ބޭސްތައް ލިބެން ފަށާނެ. އަދި ޒިންމާދާރު ކަމާއެކު ބޭސްތައް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ސްޓޭޓް ފާމާއިން މިހާރު ވަނީ ސަރަހައްދީ އަދި ބައިނަލްއަގްވާމީ ބައިވެރިންނާއެކީގަ މަސައްކަތް ފަށާފަ. އިރާދަކުރެއްވިޔާ ރައްޔިތުންގެ ސިއްހަތާ ދުޅަހެޔޮކަން ރައްކާތެރިކުރުމުގެ ގޮތުން ބޭސް ފޯރުކޮށްދިނުމުގެ ނިޒާމްގަ ހުރި ދަތިތަކަށް ދާއިމީ އަދި ދެމެހެއްޓެނިވި ހައްލެއް މިއަހަރު ތެރޭގަ ކަށަވަރު ކޮށްދޭނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމުގެ ގޮތުން އުމްރާނީ އަދި ސިއްހީ ވަސީލަތްތައް ގާއިމް ކުރި ނަމަސް، އެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ޚިދުމަތް ދޭނެ ޚިދުމަތްތެރިން އެކަށީގެންވާ ވަރަކަށް ނެތްނަމަ، ރައްޔިތުންނަށް އެންމެ އެދެވޭ ގޮތުގަ ޚިދުމަތް ނުދެވޭނެ. އެހެންކަމުން އިންސާނީ ވަސީލަތް ގާއިމްކުރުމުގަ އެހެން އެއްވެސް ދާއިރާއަކަށް ނުދޭ އިސްކަން ސިއްހީ ދާއިރާއަށް ދީ، އަތޮޅު ތެރޭގަ ސިއްހީ ޚިދުމަތަށް 669 ޚިދުމަތްތެރިން، މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްއަށް 1042 ޚިދުމަތްތެރިން، ޖުމްލަ 1711 ޚިދުމަތްތެރިންނަށް މިހާތަނަށް ވަޒީފާ ހަމަޖައްސާދީފަ ވާނެ. އަދި މިހާރު ހުޅުވޭ އެކި ކަހަލަ އެކި މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކަށް އިތުރު ކުރެވޭ އެކި އެކި ޚިދުމަތްތަކަށް ބޭނުންވާ 1950 ޚިދުމަތްތެރިންނަށް ވެސް އެންމެ އިސްކަމެއް ދީގެން މިއަހަރު ތެރޭ އިރާދަކުރެއްވިޔާ ވަޒީފާ ހަމަޖައްސަދޭނަން. އެކަމަށް ބޭނުންވާ ބަޖެޓު މިއަހަރަށް ފާސްކުރި ސިއްހީ ދާއިރާގެ ބަޖެޓުގަ ހިމެނިފަވޭ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަތޮޅު ތެރޭ ސިއްހީ ޚިދުމަތް ހަރުދަނާކޮށް، ޑައިގްނޯސްޓިކް ޚިދުމަތް ފުޅާކުރުމަށް ނިމިދިޔަ އަހަރު ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އެގޮތުން ރޭޑިއޮލޮޖީގެ ޚިދުމަތުގެ ތެރެއިން އެމްއާރްއައި، ސީޓީ ސްކޭން، އެކްސްރޭ އަދި އަލްޓްރާސައުންޑް ސްކޭންގެ ޚިދުމަތް ފުޅާކުރުމުގެ ބޮޑު މަޝްރޫއެއް ވަނީ ފެށިފަ. ޑަޔަލިސިސްގެ ޚިދުމަތް މުޅިން އަލަށް ނުވަ ރަށެއްގަ ގާއިމްކޮށް ޚިދުމަތް ދޭން ފަށާފަވޭ. ސިއްހީ ދާއިރާގެ އުމްރާނީ ތަރައްގީގެ 143 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް އަތޮޅު ތެރޭގަ 143 ރަށެއްގަ މިހާރުވެސް ކުރިއަށް އެބަދޭ. ހަމަ އެފަދައިން މާލެ ސަރަހައްދުގަ ދެވޭ ޚިދުމަތްތައް ހަރުދަނާ ކުރުމަށްވެސް ގިނަގުނަ މަސައްކަތްތަކެއް ވަނީ ފަށާފަ. މިގޮތުން ފާއިތުވެދިޔަ އަހަރު އައިޖީއެމްއެޗްގަ 75 އެނދުގެ މަލްޓި ސްޕެޝަލިޓީ ސަރޖިކަލް ވޯޑެއް ޤާއިމްކޮށް ޚިދުމަތް ދޭން ވަނީ ފަށާފަ. އެގޮތުން މުޅިން އަލަށް ބައެއް ސަރޖަރީތަކާ ޕްރޮސީޖަރތައް ވަނީ ފަށާފަ. ހުޅުމާލެ ހޮސްޕިޓަލް ޚިދުމަތް ފުޅާކުރުމުގެ ގޮތުން އިމަޖެންސީ ރޫމްގެ އެނދުގެ އަދަދާ ޑަޔަލިސިސް ޚިދުމަތުގެ އެނދުގެ އަދަދު އިތުރުކޮށް ޚިދުމަތްތައް ވަނީ ފުޅާކޮށްފަ. އައިޖީއެމްއެޗްގަ ހުޅުމާލެ ހޮސްޕިޓަލްގަ އައިނު ފިހާރަ ހުޅުވާ އާސަންދައިގެ ދަށުން 2000 ރުފިޔާއަށް އައިނު ހެއްދުމުގެ މަގު ފަހިކޮށްދީ، ނަތީޖާއެއް ގޮތުން މިހާތަނަށް 12,988 މީހުން ލޯ ދައްކާފައިވާއިރު، އޭގެ ތެރެއިން 12,056 ދިވެހި ރައްޔިތުން މި ނިޒާމުގެ ތެރެއިން ވަނީ އައިނު ހައްދާފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މިއަހަރު މާލެ ސަރަހައްދުގަ ސިއްހީ ދާއިރާއިން ފެށޭނެ ބޮޑެތި މަޝްރޫއުތަކުގެ ތެރޭގަ، ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ ވިލިމާލޭގަ ޤާއިމްކުރާ 100 އެނދުގެ ޓާޝަރީ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ހިމެނޭ. އަދި ހުޅުމާލެ ފޭސް 2ގަ 500 އެނދުގެ މަލްޓި ސްޕެޝަލިޓީ ހޮސްޕިޓަލެއް ޤާއިމްކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ މެދުތެރޭގަ ފަށާނަން. މީގެ އިތުރުން ކެންސަރު ބައްޔަށް ފަރުވާ ދިނުމަށް ބޭނުންވާ ރޭޑިއޭޝަން ޗެމްބަރ ޤާއިމްކުރުން ހިމެނޭހެން، ކެންސަރު ބަލީގެ ޚިދުމަތަށް ޚާއްޞަ ޑައިގްނޯސްޓިކް ސެންޓަރެއް ޤާއިމްކުރުމުގެ އަމަލީ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު މެދުތެރޭގަ ފަށާނަން. ހަމަ އެއާއެކު ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެކްސްޓެންޝަންގެ ގޮތުގަ 250 އެނދުގެ މަލްޓި ސްޕެޝަލިޓީ ޓާޝަރީ ހޮސްޕިޓަލެއް ބިނާކުރުމުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު މެދުތެރޭގަ ފެށިގެން ދާނެ. މީގެ އިތުރުން ހުޅުމާލެ ހޮސްޕިޓަލްގަ އިތުރު އެމްއާރްއައި މެޝިނަކަށް، ޔޫރޯޑައިނަމިކް ހިދުމަތާއެކު ޔޫރޮލޮޖީގެ ޚިދުމަތް ފެށުމަށް، އެންޑޮސްކޯޕީ ސޫޓަކާއެކު ގެސްޓްރޯއެންޓްރޮލޮޖީގެ ޚިދުމަތް ފެށުން، އަދި އޯޕީޑީ އަދި އީއީޖީ ޚިދުމަތް ހިމެނޭހެން ނިއުރޮލޮޖީގެ ޚިދުމަތް ފެށުމަށް، ސީއެކްސްއެލް ސަރޖަރީ ތައާރަފްކޮށް، އޮޕްތަމޮލޮޖީގެ ޚިދުމަތް ފުޅާކުރުމަށް، ޑެންޓަލް ލެބޯޓްރީއެއް ގާއިމްކުރުން މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ހަމަ އެފަދައިން މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ވަކިން ކެތްލެބެއް ގާއިމްކޮށް، ނެޝަނަލް ކާޑިއެކް ސެންޓަރު އިތުރަށް ތަރައްގީ ކުރާނަން. އަދި ކާޑިއޯ ތޮރެސިކް އެންޑް ވަސްކިއުލަރ ސަރޖަރީ، އިންޓަވެންޝަނަލް ރޭޑިއޮލޮޖީ، ގެސްޓްރޯ އީއާރްސީޕީ އަދި ރޮބޮޓިކް ސަރޖަރީގެ ޚިދުމަތް ދަރުމަވަންތަ ހޮސްޕިޓަލާ އައިޖީއެމްއެޗްގަ މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފަށާނަން. މީގެ އިތުރުން ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ނެޝަނަލް ސެންޓަރ ފޯ ނިއުރޯ ސައިންސް އެންޑް ސްޓްރޯކް ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހުޅުވިގެން ދާނެ. މި ސެންޓަރު ހުޅުވުމާއެކު ރާއްޖޭގަ ނާރުގެ ބަލިތަކަށް ދެވޭ ފަރުވާ އާ ހަރުފަތަކަށް އިރާދަކުރެއްވިއްޔާ އުފުލިގެން ދާނެ. މި ސެންޓަރުގެ ސަބަބުން މުސްތަޤްބަލުގަ ރޮބޮޓިކް ޓެކްނޮލޮޖީ ފަދަ ޒަމާނީ ވަސީލަތްތަކާއެކު ސިކުނޑިއާ މައިބަދައިގެ އޮޕަރޭޝަންތައް ކުރެވި، މުޅި ރާއްޖެ ގުޅުވާލެވޭ ވިއުގައެއް މެދުވެރިކޮށް، ސްޓްރޯކްގެ ބަލިމީހުންނަށް ހަލުވިކަމާއެކު ފަރުވާ ލިބޭނެ ނިޒާމެއް ޤާއިމްވެގެން ދާނެ. އަދި އަތޮޅުތަކުގެ ހޮސްޕިޓަލްތަކާ ގުޅިގެން ހިންގާ ޕްރޮގްރާމްތަކުގެ ސަބަބުން ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ފެންވަރު ރަނގަޅު ނާރުގެ ފަރުވާ ލިބުމަށް އިރާދަކުރެއްވިއްޔާ ފަހިވެގެން ދާނެ. އަތޮޅު ތެރޭގަ މިހާރު ކުރިއަށް ގެންދަން ހަމަޖެހިފަ ހުރި މަސައްކަތްތަކަށް ބަލާއިރު، ޓާޝަރީ ހޮސްޕިޓަލްތަކާ ރީޖަނަލް ހޮސްޕިޓަލްތަކުގެ ތެރެއިން މެމޮގްރަފީ ޚިދުމަތް ނެތް ހޮސްޕިޓަލްތަކުގަ އެ ޚިދުމަތް ތައާރަފް ކުރުމަށް ވާނީ ނިންމާފަ. އަދި އައްޑޫ ސިޓީ ހޮސްޕިޓަލްގަ ޕްރައިވެޓް ވޯޑް ހެދުމަށް، އެޑްމިން އިމާރާތަށް ޖާގަ އިތުރުކުރުމަށް، ނަފްސާނީ ދުޅަހެޔޮކަމާ ބެހޭ މަރުކަޒެއް ޤާއިމްކުރުމަށް، އެކި ބާވަތުގެ ތެރަޕީ އިންޓަގްރޭޓް ކުރުމަށް، އޯޕީޑީ ޚިދުމަތް ދެ ދަންފަޅިއަށް ބަދަލުކުރުމަށް، އަދި ޚިދުމަތްތައް އިތުރުކުރުން މިއަހަރު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. ހަމަ އެފަދައިން ކުޅުދުއްފުށީ ހޮސްޕިޓަލާ، ތިނަދޫ ހޮސްޕިޓަލާ، ފުވައްމުލައް ހޮސްޕިޓަލާ، އުނގޫފާރު ހޮސްޕިޓަލްގަ މިހާރު ހުރި ޚިދުމަތްތައް ފުރިހަމަކުރުމަށް ބޭނުންވާ ޞިއްޙީ އާލާތްތައް ހަމަކޮށްދިނުމަށް، ފުރިހަމަ ޓާޝަރީ ހޮސްޕިޓަލްގަ ހުންނަންޖެހޭ އެންމެހާ ޚިދުމަތްތައް ޤާއިމްކުރުމުގެ މަސައްކަތްވެސް މިހާރު ބާރު ސްޕީޑުގަ ކުރިއަށްދާނެ. ހަމަ އެއާއެކު، ބޭރުގެ ފަންޑުތަކުން އެހީތެރިކަން ފޯރުކޮށްދީގެން ހިންގަން ހަމަޖެހިފައިވާ ފުވައްމުލައް ސިޓީ، އަލިފް ދާލް މަހިބަދޫ، ތާ ވޭމަންޑޫ، ލާމް ފޮނަދޫ އަދި ފާފް ނިލަންދޫ ހޮސްޕިޓަލްގެ މަޝްރޫޢުތަކުގެ ޢަމަލީ މަސައްކަތްވެސް މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފެށޭނެ. ހަމަ އެއާއެކު، ލެބޯޓްރީ ނެތް 76 ރަށުގަ މިއަހަރުގެ ނިޔަލަށް ލެބޯޓްރީ ޤާއިމްކޮށް ނިމޭނެ. އަދި އެތައް އަހަރެއް ވަންދެން ނުބަލަހައްޓާ ހުރުމުގެ ސަބަބުން ހަލާކުވެ، ޚިދުމަތް ދިނުން ހުއްޓިފައިވާ މެޝިނަރީއާ އިކުއިޕްމަންޓްތައް ބަދަލުކުރުމުގެ މުހިއްމު މަޝްރޫޢެއް މިހާރު ވަނީ އެސްޓީއޯއަށް ހަވާލުކޮށްފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް 6 މަސްދުވަހުގެ ތެރޭގަ މި މަސައްކަތް ނިމި، އޭގެ ޚިދުމަތް ރައްޔިތުންނަށް ލިބެން ފަށާނެ. ހަމަ އެއާއެކު، ރީޖަނަލް ހޮސްޕިޓަލްތައް ޓާޝަރީ ފެންވަރަށް އަޕްގްރޭޑް ކުރުމަށް ހިންގާ މަޝްރޫޢަށާ، ހަތް އާބަން ސެންޓަރުގެ ހޮސްޕިޓަލްތަކަށް ތަރައްގީ ކުރުމަށްޓަކާ ހިންގާ މަޝްރޫޢުތަކަށް ހޯދަންޖެހޭ އެމްއާރްއައި މެޝިނާ، ސީޓީ މެޝިން، ޑީކޮމްޕްރެޝަން ޗެމްބަރ، ޑެންޓަލް އިކުއިޕްމަންޓް އަދި އެކްސްރޭ މެޝިން ފަދަ މެޑިކަލް އިކުއިޕްމަންޓް ހޯދުމުގެ މަސައްކަތް މިހާރު ވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 7 މަސްދުވަހުގެ ތެރޭގަ މި ތަކެތި ފޯރުވައިދީ މި މަސައްކަތްތައް ނިމި އެ ޚިދުމަތްތައް ރައްޔިތުންނަށް ލިބެން ފަށާނެ. މީ އިރާދަކުރެއްވިއްޔާ އަތޮޅުތެރޭގެ ޞިއްޙީ ޚިދުމަތް މުޅިން އެހެން ހަރުފަތަކަށް ގެންގޮސްދޭނެ މުހިއްމު މަޝްރޫޢުތަކެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބަލިބަލިން ރައްކާތެރިވުމުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ އެންމެ އިސްކަމެއް ދޭންޖެހޭނީ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅިފައިވާ ބަލިތަކުން ނުވަތަ ލައިފްސްޓައިލް ޑިސީސަސްތަކުން ރައްކާތެރިވެ، ޖިސްމާނީ ގޮތުން ހަށިހެޔޮ ރައްޔިތަކަށްވުމަށް. މިކަން ހާސިލްކުރުމަށްޓަކާ ކުޅިވަރާ ހަށިހެޔޮކަމުގެ ދާއިރާ ތަރައްގީކުރުމަކީ ނުހަނު މުހިއްމު ކަމެއް ގޮތުގަ މި ސަރުކާރުން ދެކެން. މިގޮތުން ކުޅިވަރާ ހަށިހެޔޮކަމުގެ ދާއިރާ ތަރައްގީކުރުމަށް ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ މިދިޔަ އަހަރު މި ސަރުކާރުން އަމަލީ ގޮތުން ފެށި ޖުމްލަ 33 މަޝްރޫޢެއްގެ މަސައްކަތް ވާނީ ނިންމާފަ. އަދި ހަމަ އެހެންމެ މި ސަރުކާރު ހަވާލުވިއިރު ނުނިންމާ ހުރި 59 މަޝްރޫޢެއް މިދިޔަ އަހަރު ވާނީ ނިންމާފަ. އެހެންކަމުން ކުޅިވަރު ކުޅުމާ ހަށިހެޔޮކަމުގެ 92 މަޝްރޫޢެއް މިހާތަނަށް މި ސަރުކާރުން ނިންމާ ހަވާލުކޮށްފަ ވާނެ. މީގެ އިތުރުން މި ސަރުކާރުން ފެށި ކުޅިވަރާ ހަށިހެޔޮކަމުގެ 879 މަޝްރޫޢެއްގެ މަސައްކަތް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެކި މަރުޙަލާގަ ކުރިއަށް އެބަދޭ. މި ހުރިހާ މަޝްރޫޢެއްވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 12 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ ހަވާލު ކުރާނަން. މީގެ ތެރޭގަ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒުތައް ޤާއިމްކޮށް ހުޅުވުމަށް، އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭ 1200 ބެލުންތެރިންގެ ޖާގަ ތަނަވަސް ޒަމާނީ 16 ސްޕޯޓްސް ކޮމްޕްލެކްސް ހުޅުމާލެ ދެފިޔަވައްސާ ވިލިމާލެ ވެސް ހިމެނޭހެން ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުޅުވުން ހިމެނޭ. މިއަހަރު ތެރޭގަ އަދި އިތުރު ފަސް ރަށުގަ މިފަދަ ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް ހެދުމަށް ވެސް މަސައްކަތް ހަވާލު ކުރެވިގެން ދާނެ. މާލޭގަ ކުރިއަށްދާ އެހެން މަޝްރޫޢުތަކުގެ ތެރޭގަ އިންލައިން ސްޕީޑް ސްކޭޓިން ނުވަތަ ރޯލަރ ސްކޭޓިން ރިންގަކާ އެކު ސްކޭޓް ޕާކް އެރީނާއެއް ހެދުމުގެ މަސައްކަތް އެބަދޭ. މާލެ އުސްފަސްގަނޑު ސަރަހައްދުގަ ގާއިމްކުރެވޭ މި ސްކޭޓް ޕާކް އެރީނާ ވެގެންދާނީ ދިވެހިރާއްޖޭގަ ސްކޭޓް ކުޅިވަރު ކުރިއެރުމަށް ކުރެވޭ ބޮޑު މަސައްކަތަކަށް. އައްޑިހައިގެ އަހަރުތަކުން ފެށިގެން ދިވެހިރާއްޖޭގަ ސްކޭޓްބޯޑިން އަދި އިންލައިން ސްޕީޑް ސްކޭޓިންގެ އެކި ހަރަކާތްތައް ކުރިއަށްދިޔަ ނަމަވެސް، އެކަށީގެންވާ ވަސީލަތްތަކެއް ގާއިމްކުރެވިފައެއް ނުވޭ. މި ސްކޭޓް ޕާކް އެރީނާ ޤާއިމްކުރެވިގެން ދަނީ ސަރަހައްދީ މުބާރާތްތައް ވެސް ބޭއްވޭ ފެންވަރަށް. މި މަޝްރޫޢު އެއްކޮށް ނިންމާ މިއަހަރުގެ މާޗް މަސް ނިމުމުގެ ކުރީގަ އިރާދަކުރެއްވިޔާ ރަސްމީކޮށް ހުޅުވާނަން. މީގެ އިތުރުން ރޭސިންނަށް، ޑްރިފްޓިންނަށް ޚާއްޞަ އެރީނާ ޤާއިމްކުރުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތް މިއަހަރު މާޗް މަހުގެ ތެރޭގަ ފެށިގެންދާނެ. އަދި އިންޓަރނޭޝަނަލް މެޗްތައް ބޭއްވޭ ފެންވަރުގެ އިންޑޯ ފުޓްސަލް ސްޓޭޑިއަމެއް ހިމެނޭހެން އިތުރު ހަތަރު އިންޑޯ ޓްރޭނިން ޕިޗާއެކު ސްޓޭޓް އޮފް ދި އާޓް މަލްޓި ސްޓޯރީ ފުޓްސަލް ކޮމްޕްލެކްސަކާ، އިންޓަރނޭޝަނަލް މެޗްތައް ބޭއްވޭ ފެންވަރުގެ އިންޑޯ ނެޓްބޯލް ސްޓޭޑިއަމެއް ހިމެނޭހެން އިތުރު ހަތަރު އިންޑޯ ޓްރޭނިން ޕިޗާއެކު ސްޓޭޓް އޮފް ދި އާޓް މަލްޓި ސްޓޯރީ ނެޓްބޯލް ކޮމްޕްލެކްސެއް ހުޅުމާލޭގަ އިމާރާތްކުރުމުގެ މަސައްކަތްވެސް މިއަހަރުގެ އޭޕްރީލް މަހު ތެރޭގަ އިރާދަކުރެއްވިޔާ ފެށިގެންދާނެ. މީގެ އިތުރުން، މާލޭގަ އީ ސްޕޯޓްސް ސެންޓަރެއް ޤާއިމްކުރުމުގެ މަސައްކަތަށް އާކޭޑް ކުޅިވަރުތަކާ ބޯލިން އެރީނާއަކާ ކުޑަކުދިންގެ އިންޑޯ އެކްޓިވިޓީސް ކޮމްޕްލެކްސެއް ޤާއިމްކުރުމުގެ މަސައްކަތްވެސް ހަމަ މިއަހަރު އޭޕްރީލް މަހު ތެރޭގަ ފެށިގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އެއްވެސް ފަރުދެއް ބާކީ ނުވާނެހެން ހަމަހަމަކަމާ އަދުލުވެރިކަމާއެކު ރައްޔިތުންނަށް ޚިދްމަތްކުރުމުގެ ސިޔާސަތަކީ މި ސަރުކާރުން ހުރިހާ ދާއިރާއަކުން ވެސް ޚިދްމަތްކުރުމުގަ ޤަބޫލުކުރާ ހަމަ. އެހެންކަމުން، ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މި ސަރުކާރުން ކުރިއަށް ގެންގޮސްފައިވާ އެއް މަސައްކަތަކީ، ދައުލަތުގެ ބެލުމުގެ ދަށުން އެކި ސަބަބުތަކާ ހެދި، އެކި ސަބަބުތަކަށްޓަކާ ގެނެވޭ ފަރާތްތަކަށް ފޯރުކޮށްދެވޭ ޚިދްމަތްތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އެ ފަރާތްތަކުގެ ހާލަތު ބަދަލުކުރެވޭނެ ފުރުސަތުތަކެއް ހޯދައިދިނުން. މިގޮތުން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ގެނެވޭ ކުދިންނަށް އާއިލީ ވެއްޓެއް ފޯރުކޮށްދިނުމުގެ މަސައްކަތުގެ ތެރެއިން މިހާތަނަށް 110 ކުދިންނަށް ވަނީ އާއިލީ ވެއްޓެއް ހޯދައިދެވިފަ. އަދި ކުދިން ތިބޭ މަރުކަޒުތަކުގެ ފެންވަރު ރަނގަޅުކޮށް، އެފަދަ މަރުކަޒުތަކުގަ ޚިދްމަތްކުރާ މީހުންނަށް އިތުރު ތަމްރީނު ދިނުމުގެ ޕްރޮގްރާމެއް މިއަހަރު ފެށިގެން ދާނެ. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބާރުވެރިކުރުވާ، އެ ފަރާތްތަކުގެ ހުނަރުތައް ތަރައްގީކޮށް، މާލީ ތަނަވަސްކަން އިތުރުކުރުމަށް އެކި ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ މަޤްޞަދުގަ ޤާއިމްކުރާ އެމްޕަވަރމަންޓް ހަބްގެ ޢަމަލީ މަސައްކަތް މިއަހަރު ޖެނުއަރީ މަހު ތެރޭ ވަނީ ފެށިފަ. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ކަމާބެހޭ ތިން ގަވާއިދެއް ނިމިދިޔަ އަހަރު ފާސްކޮށް ގެޒެޓްކޮށް، ނުކުޅެދުންތެރިކަން ހުންނަ 356 ފަރާތަކަށް މިހާތަނަށް ވަޒީފާ ދީފިން. ސަރުކާރުގެ އަމާޒަކީ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 3 އަހަރު ދުވަހުގެ ތެރޭގަ ކޮންމެ އަހަރަކު ނުކުޅެދުންތެރިކަން ހުންނަ އިތުރު 500 ފަރާތަކަށް ވަޒީފާ ހަމަޖައްސައިދިނުން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ޤައުމު ބިނާކުރުމުގަ އަންހެނުންގެ ހިއްސާ އިތުރުކޮށް، އާމްދަނީ ލިބޭނެ މަގުތައް ތަނަވަސްކޮށްދިނުމަކީ މި ސަރުކާރުގެ މުހިއްމު އެއް ސިޔާސަތު. އިޤްތިޞާދީ ގޮތުން އަންހެނުން ބާރުވެރިކުރުމަށް އަންހެން ވިޔަފާރިވެރިންނަށް އަމާޒުކޮށްގެން ފަށާ މަދަދު ލޯން ސްކީމް ތަޢާރަފްކޮށް، މިހާތަނަށް 92 ފަރާތަކަށް ވަނީ ލޯން ހަމަޖައްސައިދެވިފަ. އޭގެ އިތުރުން ރަށްރަށުގަޔާ ސިޓީތަކުގަ އިންތިޚާބުކޮށްފައިވާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ބާރުވެރިކުރުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަށް ކަމާބެހޭ އިސްލާހުތައް ގެނެސް، ކައުންސިލްގެ ބަޖެޓުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް ލިބޭ 5% މިހާރުން ފެށިގެން 10% ވަނީ މަތިކުރެވިފަ. އަދި އެ ކޮމިޓީގެ މެމްބަރުންނަށް ދޭ ރަމަޟާން މަހުގެ އެލަވަންސް ކައުންސިލްގެ ބަޖެޓުން ދޭ ގޮތަށް ބަދަލު ކުރެވިފަވޭ. ހަމަ އެއާއެކު، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާއަކީ ހުރިހާ ރައްޔިތުންގެ ސީދާ ވޯޓުން ހޮވާ ފުލްޓައިމް މަގާމެއް ގޮތުގަ ހަމަޖައްސާ، ކޮމިޓީގެ ރައީސާގެ ޒިންމާތަކާ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ބޭނުންވާ ފުރިހަމަ ބާރުވެރިކަން ޤާނޫނީ ގޮތުން ވާނީ ހޯދާދީފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އިޖްތިމާޢީ ގޮތުން ރައްކާތެރި، ހަމަޖެހޭ މުޖްތަމަޢަކަށް އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ހެދުމުގެ ލަނޑުދަނޑި ކާމިޔާބު ކުރުމަށްޓަކާ މިއަދުގެ ޖީލްތައް މިއަދާ ހަމައަށް އުފުލައިދިން އިސް ރަށްވެހީންނާ ގާތް ސަރުކާރަކަށް އަބަދުވެސް މި ސަރުކާރު ވާނެ. ދުޅަހެޔޮކަމާ އަބުރުވެރިކަމާއެކު މުޖްތަމަޢުގެ މުހިއްމު ބައެއްގޮތުގަ އިސް ރަށްވެހިން ދިރިއުޅުމަށް މަގުފަހިކޮށްދީ، އިސް ރަށްވެހީންނަށް ހިތްހަމަޖެހުމާ ދުޅަހެޔޮކަން ކަށަވަރުކުރުމުގެ ގޮތުން ފާއިތުވި އަހަރު ފެށި އުފާވެރި ރާސްތާ ޕްރޮގްރާމްގަ 13 އަތޮޅަކުން 1185 އިސް ރަށްވެހިން ވަނީ ބައިވެރިވެފަ. އަދި ނާދީތަކުގަ ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްތަކުގަ 15,213 އިސްރަށްވެހިން ބައިވެރިވެފަވޭ. މި ޕްރޮގްރާމް ދެމެހެއްޓެނި ގޮތެއްގަ ހުރިހާ ރަށެއްގަ ވެސް ކުރިއަށް ގެންދެވޭނެ ނިޒާމް ކުރިއަށް ގާއިމް ކުރެވިގެން ދާނެ. މިހާރު މި އަދި އަޅާލާނެ ފަރާތެއް ނެތި އެންމެ ނާޒުކު ހާލަތުގަ ދިރިއުޅޭ އިސްރަށްވެހިންނަށް އަޅާލުމުގެ ގޮތުން ބިނާ ކުރުމަށް މި ސަރުކާރުން ފައްޓާފައިވާ މަރުކަޒުތަކުގެ ތެރެއިން އައްޑޫ ސިޓީގަ ގާއިމްކުރާ މަރުކަޒުގެ އަމަލީ މަސައްކަތް މިހާރު ވަނީ މިއަހަރު ޖެނުއަރީގެ ތެރޭގަ ފެށިގެން ގޮސްފަ. މި މަސައްކަތުގެ އިތުރު ދެ މަރުކަޒު ރާއްޖޭގެ އުތުރާ ދެކުނުގަ ގާއިމްކުރުމުގެ މަސައްކަތް މިއަހަރު އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. މީގެ އިތުރުން، އުމުރުން 65 އަހަރުގަ މަޖުބޫރުކަމާއެކު ވަޒީފާއިން ވަކިވުމުގެ ބަދަލުގަ 75 އަހަރާ ހަމަޔަށް ވަޒީފާގަ ދެމިހުންނަން ބޭނުންވާ އިސްރަށްވެހިންނަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން، އަހަރުން އަހަރަށް އާކުރާ ކޮންޓްރެކްޓް ވަޒީފާއެއް ރަސްމީ ނިޒާމުގެ ތެރެއިން ލިބޭނެ ގޮތް، ރީއެމްޕްލޮއިމަންޓް ގާނޫނު ތަސްދީޤުކޮށް، ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު މިހާރު ވަނީ ފަހިކޮށްދެވިފަ. މިއީ ނަފްސާނީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުން ނުހަނު ފައިދާ ބޮޑު ކަމަކަށް ވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ގައުމުގަ އިޖްތިމާޢީ ތަރައްގީއާ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭނީ ގައުމުގަ އިޖްތިމާޢީ އެންމެ ބޮޑު މައްސަލަ ކަމުގަވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނެސްދެވިގެން. މި ހައްލު ގެނެސްދިނުމަކީ މި ސަރުކާރު އެންމެ އިސްކަމެއް ދީގެން މަސައްކަތް ކުރަމުންދާ ކަންތައް. މިގޮތުން ދިވެހި ކޮންމެ ރައްޔިތަކީ ބޯހިޔާވަހިކަމުގެ ހައްގު ކަށަވަރުވެފައިވާ ރައްޔިތަކަށް ހެދުމަށްޓަކާ، ބޯހިޔާވަހިކަން އެންމެންނަށް ސިޔާސަތު ކެބިނެޓުން ފާސްކޮށް ވާނީ އާއްމުކޮށްފަ. މި ސިޔާސަތުގެ ދަށުން މުޖްތަމަޢުގެ ހުރިހާ ގިންތިއަކަށް ވެސް އަތްފޯރާ ފަށުގަ ބޯހިޔާވަހިކަމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ. އަތްމަތި ތަނަވަސް އާއިލާތަކަށް ރިއަލް އެސްޓޭޓް އުސޫލުން ބޯހިޔާވަހިކަން ހޯދުމުގެ ފުރުސަތު އިތުރުކުރުމަށް، މެދުފަންތީގެ އާއިލާތަކަށް ބޭންކް މޯގޭޖް ތެރެއިން އެފޯޑަބަލް ހޯމް ގަތުމުގެ ފުރުސަތު ހޯދާދިނުމަށް، އަމިއްލައަށް ތަނެއް ނުގަނެވޭ ފަދަ އާއިލާތަކަށް ސޯޝަލް ހައުސިން އިމާރާތްކޮށްދިނުން ހިމެނޭ. އަދި ބޯހިޔާވަހިކަން އެންމެންނަށް މި ސިޔާސަތު ދަށުން އާއިލީ ބޯހިޔާވަހިކަމުގެ ނަމުގަ އާ ޕްރޮގްރާމެއް ފަށާ، އެ ޕްރޮގްރާމްގެ ފުރަތަމަ ފިޔަވަހި ގޮތުގަ މާލޭގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް ރަސްމާލެއިން 15,000 ގޯތި އަދި ހުޅުމާލެއާ ވިލިމާލެއިން ތިން ކޮޓަރީގެ 7,900 ފްލެޓް ދޫކުރުމާ ބެހޭ އުސޫލު އިއުލާންކޮށް، އެޕްލިކޭޝަން ފޯމް ހުށަހެޅުމަށް ވަނީ ހުޅުވާލައިފަ. އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތް އާއިލާތަކަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދެވޭ އާއިލާ ބޯހިޔާވަހިކަން ޕްރޮގްރާމަށް ފޯމް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވާ އިރު، ގޯތި ގެދޮރު ތަނަވަސްކަން ހޯދުމުގެ ފުރުސަތު ހުރިހާ ރައްޔިތުންނަށް ފަހިކޮށްދިނުމުގެ ގޮތުން، ވަކި ކެޓަގަރީއެއް ގޮތުގަ ތިމާގެ އަނބިމީހާގެ ނުވަތަ ފިރިމީހާގެ ބޯހިޔާވަހިކަމެއް އޮތްނަމަވެސް ގޯއްޗަށް އެދި ކުރިމަތި ލެވޭނެ ގޮތަށް ވަރަށް އަވަހަށް ހުޅުވާލާނަން. އަދި 2022 ވަނަ އަހަރު ހުޅުވާލެވުނު އަދި 2022 ވަނަ އަހަރު ހުޅުވާލެވުނު ބިންވެރިޔާ ސްކީމުން ގޯތި ލިބުނު ފަރާތްތަކުން މިހާރު ލިބިފައިވާ ގޯތި ޖޮއިންޓްކޮށް، އެ ގޯތި ލިބިފައިވާ ހުރިހާ ފަރާތްތައް އެ ގޯތި އެއްކޮށް ދޫކޮށްލަން އެއްބަސްވާ ނަމަ، ޖޮއިންޓްކޮށް ލިބުނު ކޮންމެ މީހަކަށް ވަކި ގޯއްޗެއް ލިބޭ ގޮތަށް ވަކި ކެޓަގަރީއެއް ހުޅުވާލަން ވެސް ވަނީ ނިންމާފަ. 15,000 ގޯތީގެ ތެރެއިން މި ދެ ކެޓަގަރީން ކޮންމެ ކެޓަގަރީއަކަށް ވެސް 1,000 ގޯތި ކަނޑައަޅާފައިވާނެ. 15,000 ގޯތި ދޫކުރެވޭ ރަސްމާލެ ބިން ހިއްކުން ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދަނީ. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރުގެ އޭޕްރީލް މަހުގެ ނިޔަލަށް ރަސްމާލެ ބިން ހިއްކާ އިރާދަކުރެއްވިޔާ ނިންމުން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ހިންގަން ފެށި ހިޔާވަހި ފައިނޭންސް ސްކީމަކީ ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ހޯދުނު ބޮޑު ކުރިއެރުމެއް. މި ސްކީމު ދަށުން ރަށްވެހި، ސަހަރު އަދި ފަހިމާލެ ލޯނުތަކަށް އެދި ޖުމްލަ 2,250 ފޯމް ހުށަހަޅާފައިވާއިރު، މިހާތަނަށް 821 ފަރާތެއްގެ ފޯމް އެޕްރޫވްކޮށް ބޭންކަށް ފޮނުވިފައިވޭ. މި އެޕްރޫވް ކުރެވުނު ލޯންތަކުގެ ޖުމްލައަކީ 9 މިލިއަން 89,000އަށް ވުރެ ގިނަ ރުފިޔާ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ނިމިދިޔަ އަހަރު ބޯހިޔާވަހިކަމުގެ ތިން މަޝްރޫއެއްގެ މަސައްކަތް ނިންމާ ހަވާލުކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ބޯހިޔާވަހިކަމުގެ 13 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް މިވަގުތު ކުރިއަށްދާއިރުގަ، އިތުރު 25 މަޝްރޫއެއްގެ މަސައްކަތް ސޮއިކުރެވިފައިވޭ. އަލަށް ސޮއިކުރެވުނު މަޝްރޫއުތަކުގެ ތެރޭގަ ހިމެނޭ ބޭންކް އޮފް މޯލްޑިވްސްއާ ކޮންޓްރެކްޓުންނާ ގުޅިގެން ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން 13 ރަށެއްގަ 800 ހައުސިން ޔުނިޓް އެޅުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު އޭޕްރީލް މަހު ތެރޭގަ ފެށިގެންދާނެ. އެހެންކަމުން މިވަގުތު އެކި މަރުހަލާތަކުގަ ހިނގަމުންދާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުން 9,175 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އިރާދަކުރެއްވިއްޔާ، މި 9,175 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ކުރިއަށް ގޮސް، ކުރިއަށް އޮތް 26 މަސްތަކުގެ ތެރޭގަ އެ މަޝްރޫޢުތައް ނިންމާ ރަށްރަށުގެ ރައްޔިތުންނަށް އެ މަޝްރޫޢުތައް ހަވާލުކުރެވިގެން ދާނެ. ހަމަ އެއާއެކު މިހާރު އޮގަސްޓް މަހުގެ ތެރޭގަ އެކި ރަށްރަށުގަ އިތުރު 1300 ހައުސިން ޔުނިޓު އެޅުމުގެ މަސައްކަތް ފެށިގެން ދާނެ. ރަށްރަށުގަ ޤާއިމްކުރާ ހައުސިން ޔުނިޓްތަކަށް ކުރިމަތިލާން ހުޅުވާލާއިރު، ރަށުގެ ރައްޔިތުންގެ ތެރެއިން މަސްވެރި ސިނާއަތުގަ މަސައްކަތްކުރާ ރައްޔިތުންނަށް، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ ރައްޔިތުންގެ ތެރެއިން ހައުސިން ޔުނިޓް ބޭނުންވާ ފަރާތްތަކަށް ކުރިމަތިލެވޭ ގޮތަށް ކަނޑައެޅޭ ވަކި އަދަދުތަކެއްގެ ހައުސިން ޔުނިޓް ހަމަޖެއްސުމަށް ވެސް ވަނީ ނިންމާފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބިންވެރިޔާ ސްކީމް ދަށުން ގުޅިފަޅުން ގޯތި ލިބުނު ފަރާތްތަކަށް ގޯތި ދޫކުރުމަށް ހަމަޖެހިފައިވާ ގޯތިތަކުގެ ތެރެއިން މިހާތަނަށް 2781 ފަރާތަކަށް ގޯތީގެ ރަޖިސްޓްރީ ވަނީ ހަވާލު ކުރެވިފަ. މީގެ އިތުރުން ހުޅުމާލެ ފޭސް 3ގެ ފަޅުތެރެއިން ގޯތި ލިބިފައިވާ ފަރާތްތަކުގެ ގޯތިތައް ހިކިފަސްތަން ކޮށްދީ، އެ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުން ބާއްވާ 689 ފަރާތަކަށް ގޯތި ކަނޑައަޅާދީފަވޭ. އަދި ގިރާވަރު ފަޅުން ގޯތި ލިބޭނެ ކަމަށް ލިޔުން ލިބިފައިވާ ހުރިހާ ފަރާތްތަކަށް ގޯތީގެ ގުރުއަތުލުން 31 ޖެނުއަރީ 2026ގަ ވާނީ ބާއްވާފަ. އަދި ގިރާވަރު ފަޅުން ކުރިއަށް އޮތް 3 މަސް ތެރޭގަ ބިން ހިއްކާ ނިންމާ، އެތަނުން ގޯތި ލިބިފައިވާ ފަރާތްތަކަށް ގޯތީގެ ރަޖިސްޓްރީ ހަވާލުކުރުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. މީގެ އިތުރުން، ގެދޮރުވެރިޔާ ސްކީމުގެ ދަށުން 3850 ފަރާތަކާއެކު އެއްބަސްވުމުގަ ސޮއިކުރެވި، މިހާތަނަށް 3647 ފަރާތަކަށް ވަނީ ފްލެޓްގެ ތަޅުދަނޑި ހަވާލުކުރެވިފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ ރާއްޖޭގެ ބޭންކިން ސެކްޓަރގެ ބައިވެރިވުން އިތުރުކުރުމަށް އެމްއެމްއޭއިން އެކުލަވާލާފައިވާ އިންކްލޫސިވް ނެޝަނަލް އެފޯޑަބަލް ހައުސިން އުސޫލުގެ ދަށުން ބޭންކްތަކުން ދޫކުރާ ލޯނުގެ 10 އިންސައްތައާ 15 އިންސައްތައާ ދެމެދުގެ އަދަދެއް ބޯހިޔާވަހިކަމަށް ހެޔޮ އަގުގަ ދިނުމަށް ވަނީ ޝަރުތު ކޮށްފަ. މި ބަދަލާ އެކުގަ ބޭންކް އޮފް މޯލްޑިވްސުން ހުޅުމާލޭގަ އަލަށް އިމާރާތްކުރާ އެފޯޑަބަލް ހައުސިން ޔުނިޓްތަކުގެ އިމާރާތްކުރުމުގެ މަސައްކަތް ބައިނަލްއަގްވާމީ ދެ ކުންފުންޏަކާ އަދި ދިވެހި ތިން ކުންފުންޏަކާ ވަނީ ހަވާލުކޮށްފަ. މި މަޝްރޫޢުގެ ދަށުން ހުޅުމާލެ އަދި ވިލިމާލޭގަ 3260 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. މި ހުރިހާ ޔުނިޓްތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 30 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ، އެ ފްލެޓްތައް ލިބޭނެ ފަރާތްތަކާ ހަވާލުކުރެވިގެން ދާނެ. ސަރުކާރުން ހިލޭ ބިން ދީގެން އިމާރާތްކުރާ މި ސޯޝަލް ހައުސިން ސްކީމްގެ ދަށުން އިމާރާތްކުރާ އިމާރާތްތައް ލިބިގެން ދާނީ ސޯޝަލް ހައުސިން ސްކީމްގެ ދަށުން ހޮވޭ ފަރާތްތަކަށް. ހަމަ އެއާއެކު، ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ ރާއްޖޭގެ ބޭންކިން ސެކްޓަރގެ ބައިވެރިވުން އިތުރުކުރުމަށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން، ބޯހިޔާވަހިކަން އަތްފޯރާ ފަށަށް ގެނައުމަށް ސަރުކާރުން ގެންގުޅޭ ސިޔާސަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން ގެޔެއް ނުވަތަ ފްލެޓެއް ގަތުމަށް ބޭންކް އޮފް މޯލްޑިވްސުން ނަގާ ލޯނުގެ އިކުއިޓީ 5 އިންސައްތައަށް މިހާރު ވަނީ ކުޑަކޮށްފަ. އަދި މާލޭގަ ގެދޮރު އިމާރާތްކުރުމަށް ލޯނު ނެގޭ އަދަދު 15 މިލިއަން ރުފިޔާއިން 45 މިލިއަން ރުފިޔާއިން އިތުރުކޮށްދީ، ލޯނު އަނބުރާ ދައްކަންޖެހޭ މުއްދަތު 15 އަހަރުން 20 އަހަރު ދުވަހަށްވެސް ވަނީ އިތުރުކޮށްފަ. ހަމަ އެއާއެކު ރާއްޖޭގެ ކޮންމެ ރަށެއްގަވެސް ގެދޮރު އިމާރާތްކުރުމަށް ނުވަތަ މަރާމާތުކުރުމަށް އިތުރު ރަހުނަކާ ނުލާ 3 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ލޯނު ދޫކުރުމަށް ވަނީ ފަށާ. މީގެ ކުރިން އަމިއްލަ ގެދޮރު އިމާރާތްކުރުމަށް އިތުރު ރަހުނު ހުށަހަޅަން ޖެހޭ ޖެހުމަށް މިވަނީ ނިމުމެއް ގެނެވިފަ. ނިމުމަކަށް ގެނެވި ރައްޔިތުންނަށް ބޮޑު ލުޔެއް ހޯދާ ދެވިފަ. ރައްޔިތުން މަޖިލިސް އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންނަށް ދިމާވެފައިވާ ގޯތި ގެދޮރުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުންދާ އިތުރު މަސައްކަތުގެ ތެރޭ މިހާރު ވާނީ ގެދޮރު ގަންނަން ބޭނުންވާ ފަރާތްތަކަށާ ގެދޮރު އިމާރާތް ކުރަން ނުވަތަ މަރާމާތު ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ލުއި ގޮތްތަކެއް ހޯދާދިނުމުގެ ގޮތުން ވަކި ހާލަތެއްގަ ޕެންޝަން ފަންޑުގެ ފައިސާ ކޮލެޓަރަލައިޒް ކުރެވޭނެ ގޮތް ހަމަޖައްސާދިނުމަށް ދިވެހިރާއްޖޭގެ ޕެންޝަނާ ބެހޭ ގާނޫނަށް ސަރުކާރުން އިސްލާހުތަކެއް ހުށަހަޅާފަ. މިހާރު ގާނޫނުގައި އެއްގޮތުން ޕެންޝަން ފަންޑުގައި ހުރި ފައިސާ ބޭނުން ކުރެވޭނީ ހަމައެކަނި އިމާރާތްކޮށް ނިމިފައިވާ ގެދޮރު ގަތުމަށްޓަކާ ޑައުން ޕޭމަންޓް ދައްކަން. ނަމަވެސް، މިހާރު ހުށަހަޅާފައިވާ އިސްލާހު ފާސްވެ ގާނޫނަކަށް ވުމުން، މާލީ އިދާރާއަކުން ދޫކުރާ ލޯނެއް މެދުވެރިކޮށް، ގެދޮރު ގަންނަން ނުވަތަ އިމާރާތް ކުރުމަށް ނުވަތަ މަރާމާތު ކުރުމަށް ޑައުން ޕޭމަންޓުގެ ފައިސާ ހަމަޖެއްސުމުގެ ފުރުސަތު ލިބޭނެ. މީގެ އިތުރުން، ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ އެންމެހާ ރައްޔިތުންނަށް ރައްކާތެރި އަދި ދިރިއުޅުމުގެ ބޭނުންތަކަށް ފުދޭ އެކަށީގެންވާ ބޯހިޔާވަހިކަމަށް ވާސިލުވުމަށް ހުރި ފުރުސަތުތަކުގެ ބޭނުން ފަސޭހަކަމާއެކީ ހިފޭނެ ބޯހިޔާވަހިކަމުގެ ނިޒާމެއް ޤާއިމްކޮށް، އެ ނިޒާމުގެ ދަށުން ބޯހިޔާވަހިކަމަށް އެންމެ ބޭނުންޖެހިފައިވާ ފަރާތްތަކަށް ދިރިއުޅޭނެ ތަންތަން ހޯދައިދިނުމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ، ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭ ފަރާތްތައް ރަޖިސްޓްރީ ކުރުމާ ގުޅޭ އުސޫލާ އެފަދަ މަޝްރޫޢުތައް ހިންގުމުގެ އުސޫލުތައް ކަނޑައަޅާ، ބޯހިޔާވަހިކަމުގެ އުސޫލުތަކުގެ ދަށުން ތަރައްގީ ކުރެވޭ ތަންތަނުގަ ހުންނަންޖެހޭނެ މިންގަނޑުތަކާ ވަސީލަތްތައް ކަނޑައެޅުމަށްޓަކާ، އަދި ބޯހިޔާވަހިކަން ބޭނުންވާ ފަރާތްތަކަށް އެހީތެރިވުމަށް ހައުސިން ފަންޑެއް ގާއިމްކުރުމަށްޓަކާ، ބޯހިޔާވަހިކަމުގެ ބިލުގެ ނަމުގަ ބިލެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ސަރުކާރުން ވާނީ ފޮނުވާފަ. މި ބިލުގެ ބަހުސް ކޮމިޓީ މަރުހަލާގަ ކުރިއަށްދާކަން އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގެ އިޤްތިޞާދީ ތަރައްގީއާ އިޖްތިމާޢީ ތަރައްގީ އަދި ރައްކާތެރިކަން ކަށަވަރުވެގެން ދާނީ ޤައުމުގެ އަމަން އަމާންކަމާ ހަމަޖެހުން ޤާއިމްކޮށް، ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީގެން. އަދި މި ކަށަވަރުކަން ހޯދާދިނުމަކީ އަޅުގަނޑާ މަތިވެފައިވާ އެންމެ އިސް އެއް ވާޖިބު. މިގޮތުން މުޖްތަމަޢުގެ އަމަން އަމާންކަން ދަމަހައްޓާ، ޤާނޫނު ތަންފީޒު ކުރުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް ހަވާލުކުރެވިފައިވާ ދިވެހި ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމުގެ ގޮތުން މަޝްރޫޢެއް މި ސަރުކާރުން ފެށި. އަދި މިދިޔަ އަހަރު ފެށުނުއިރު، ޚިދުމަތް ގާއިމްވެފަ ނުވާ 39 ރަށެއްގަ ވަނީ އަލަށް ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ. ނަތީޖާއެއް ގޮތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ފުލުހުން ޤާއިމްވެ ތިބެގެން މިހާރު އެދަނީ ފުލުހުންގެ ޚިދުމަތް ދެމުން. މީގެ އިތުރުން މި ސަރުކާރު ފެށުނުއިރުގަ ފުލުހުންގެ އަމިއްލަ މަރުކަޒުތައް އެންމެ 17 ރަށުގަ ހުރި ހުރުން ބަދަލުކޮށް، ފުލުހުންގެ އަމިއްލަ މަރުކަޒުތައް އެޅުމަށް 147 މަޝްރޫޢުގަ ވަނީ ކޮންޓްރެކްޓް ކުރެވި މަސައްކަތް ފެށިފަ. މިއީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތާރީހުގަވެސް ފުލުހުންގެ ދާއިރާ ތަރައްގީ ކުރުމަށް އެއްފަހަރެއްގަ އެންމެ ގިނަ މަޝްރޫޢުތައް ހިނގާ ވަގުތު. މި ހުރިހާ މަޝްރޫޢުތަކެއް ވެސް އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް 15 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ ފުލުހުންގެ ޚިދުމަތް އެ މަރުކަޒުތަކުގަ ދޭން ފަށާނެ. ހަމަ އެއާއެކު ފުލުހުންގެ މުއައްސަސާގެ އޮނިގަނޑު މުރާޖާ ކުރުމުގެ މަސައްކަތް ވެސް ވަނީ ފެށިފަ. މި މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ފުލުހުން ހަރަކާތްތެރިވާ މިންވަރު އިތުރުކުރެވި، ތަހުގީގުގެ ފެންވަރު މިއަހަރު ތެރޭގަ މަތި ކުރެވިގެން ދާނެ. މީގެ އިތުރުން މިހާރަށްވުރެ ބޮޑަށް ޖަވާބުދާރީ ކުރުމުގެ ނިޒާމް ރަނގަޅުކުރެވި، ފުލުހުންގެ މުއައްސަސާއަށް ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ އިތުރުވެގެން ދާނެ. ރައްޔިތު މަޖިލިސް އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގެ އަމާން އަމާންކަމާ ހަމަޖެހުން ޤާއިމްކޮށް، ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ދެ ދާއިރާއަކުން އެއްފަހަރާ މިދަނީ މަސައްކަތް ކުރަމުން. އެއީ، މަސްތުވާތަކެތީގެ ސަޕްލައި ނުވަތަ މަސްތުވާތަކެތި މުޖްތަމަޢު ތެރޭގަ ލިބެން ހުންނަ ހުރުން މަދުކުރުމަށް، މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތް ކުރުމަށް ނުވަތަ ރިހިބިލިޓޭޓް ކުރުމަށް މަސައްކަތް ކުރުން. މަސްތުވާތަކެތީގެ ސަޕްލައި ދަށްކުރުމަށްޓަކާ 2025 ވަނަ އަހަރު 212 އޮޕަރޭޝަނެއް ހިންގާފަ ވާނެ. މީގެ ތެރޭގަ މަސްތުވާތަކެތީގެ ވިޔަފާރީގަ ބައިވެރިވާ ފަރާތްތަކާ ދެކޮޅަށް ޚާއްޞަ އޮޕަރޭޝަނެއް ގޮތުގަ އޮޕަރޭޝަން އަލިމަގުގެ ނަމުގަ މުޅި ރާއްޖޭގަ އޮޕަރޭޝަނެއް ފަށައިގެން ކުރިއަށް އެބަ ގެންދާ. މި އޮޕަރޭޝަން ފެށީ އެއްފަހަރާ 500 ފުލުހުން ބޭނުންކޮށްގެން މުޅި ރާއްޖޭގަ 100 ތަނެއް ބަލާ ފާސްކުރުމުގެ ހާއްސަ މަސައްކަތެއް ގޮތުގަ. މި މަސައްކަތް މިހާރުވެސް ދަނީ ކުރިއަށް. މިހާތަނަށް 204 ތަނެއް ބަލާ ފާސްކޮށް، 271 ފަރާތެއް ބަންދުކޮށް، 120 މައްސަލަ ބަލާ ތަހުގީގުކޮށް، 37 ފަރާތަކަށް ދައުވާ ކުރުމަށް ވާނީ ފޮނުވާފަ. މި ހުރިހާ އޮޕަރޭޝަންތަކެއްގެ ނަތީޖާއެއް ގޮތުން މަސްތުވާތަކެތީގެ އެކި ބާވަތްތަކުން ޖުމްލަ 712 ކިލޯގްރާމްގެ ތަކެތި ފުލުހުންގެ ބެލުމުގެ ދަށަށް މިދިޔަ އަހަރު ގެނެސްފަވާނެ. މީގެ އިތުރުން 7245 ބަނގުރާ ފުޅި ނުވަތަ ބަނގުރާ ދަޅު އަތުލައިފަވޭ. މިތަކެއްޗަކީ އޭގެ މަގުމަތީ އަގުން ބަލާނަމަ 1 ބިލިއަން ރުފިޔާއަށްވުރެ ގިނަ މަސްތުވާތަކެތި. އަދި 17 ނޮވެމްބަރު 2023 ފެށިގެން މިހާތަނަށް 1366 ކިލޯގްރާމްގެ މަސްތުވާތަކެތި އަދި 14,825 ބަނގުރާ ފުޅި އަތުލައިފަވޭ. މިތަކެތީގެ ޖުމްލަ މަގުމަތީ އަގަކީ 2.3 ބިލިއަން ދިވެހި ރުފިޔާ. މިއީ ވޭތުވެދިޔަ ތިން ދައުރުގަ ވެސް ފުރަތަމަ ދެ އަހަރު އަތުލެވުނު އެންމެ ގިނަ މަސްތުވާތަކެތި އަތުލެވުނު ދެ އަހަރުކަން ފާހަގަކުރަން. ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ހަރަކާތްތެރިވާ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ނެޓްވޯކްތައް ދެނެގަނެ، ރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކޮށް، އެތަކެތީގެ ވިޔަފާރި ކޮށްގެން ހޯދާ ފައިސާ ލޯންޑަރ ކުރާ ނެޓްވޯކްތައް ހުއްޓުވުމަށްޓަކާ، އެފަދަ ނެޓްވޯކްތަކަށް ސީދާ ޓާގެޓް ކޮށްގެން ޚާއްޞަ އޮޕަރޭޝަންތަކެއް ވަނީ ފެށިފަ. އެގޮތުން އެކި ސިޓީތަކުގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ނެޓްވޯކްތައް އަމާޒުކޮށް، އެ ނެޓްވޯކްތަކަށް އަމާޒުކޮށް އޮޕަރޭޝަންތަކެއް ހިންގަން ފެށިއްޖެ. މި ނެޓްވޯކްތަކުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތްތަކަށް، އެމީހުންގެ ދަށުން އިސްކޮށް މަސައްކަތްކުރާ ފަރާތްތައް ހައްޔަރުކުރެވި، އެމީހުންގެ މައްސަލަތައް މިހާރު އެދަނީ ތަހުގީގު ކުރަމުން. އިރާދަކުރެއްވިއްޔާ، މިއަހަރު މި އޮޕަރޭޝަން މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ފުޅާކުރެވިގެން ދާނެ. ރައްޔިތު މަޖިލިސްގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މަސްތުވާތަކެތީގެ ވަބާއިން ދިވެހި ޤައުމު ސަލާމަތްކުރުމަށް ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތަށް އަންނަ މަސައްކަތްތަކަށް ހުރި ގޮންޖެހުންތައް ގިނަގުނަ. އެހެންކަމުން އެ ހުރަސްތައް ނައްތާލުމަށްޓަކާ މަސްތުވާތަކެއްޗާ ބެހޭ ޤާނޫނަށް މުހިއްމު ބޮޑެތި އިސްލާހުތަކެއް ވަނީ ގެނެސްފަ. މި އިސްލާހުތަކުގެ ތެރޭގަ މަސްތުވާތަކެތި ޓްރެފިކް ކުރާ މީހުންގެ ތެރެއިން އެ ތަކެތީގަ ވަކި ބަރުދަނެއް ހަމަވާ މައްސަލަތަކުގަ ސުޕްރީމް ކޯޓުގެ ބެންޗުގެ އިއްތިފާގުން ހުކުމް ކުރާ ހާލަތުގަ މަރުގެ އަދަބު ދިނުން ހިމެނޭ އެހެން ބޮޑެތި އަދަބުތައް މިހާރު ވަނީ ކަނޑައަޅާފަ. މީގެ އިތުރުން، މި އިސްލާހުތަކާއެކު މަސްތުވާތަކެއްޗަށް ދެވިހިފާފަވާ މީހުންނަށް ދެވޭ ފަރުވާގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރެވިފަ ވާނެ. އަދި ޑްރަގް ކޯޓް ހިންގުމުގެ އުސޫލުތަކާ، ޑްރަގް ކޯޓުގެ ފަރުވާގެ ޕްރޮގްރާމާ ގުޅޭ އުސޫލުތައް މި އިސްލާހުގެ ދަށުން މުރާޖާ ކުރެވިފަ ވޭ. ހަމަ އެހެންމެ، މަސްތުވާތަކެއްޗާ ގުޅޭ ކުށްތައް ހުއްޓުވުމަށްޓަކާ، ޤާނޫނު ތަންފީޒު ކުރާ އިދާރާތަކަށް އިތުރު ބާރުތައް ލިބިދީފަ ވޭ. ކުށްކޮށްގެން ހޯދާ މުދާ ހިފެހެއްޓުމަށް، އެފަދަ މުދާ ދައުލަތަށް ނެގުމު އުސޫލު ވެސް މި އިސްލާހުގެ ތެރެއިން މުރާޖާ ކޮށްދީފަ ވޭ. ގާނޫނަށް ގެނެވުނު މިދެންނެވި މުހިއްމު ބަދަލުތަކުގެ ސަބަބުން މީގެ ކުރިން މަސްތުވާތަކެތީގެ މައްސަލަތައް ތަހުގީގު ކުރުމުގަ، މަސްތުވާތަކެތީގެ ފަރުވާގެ ކަންކަމުގަޔާ ގާނޫނީ ގޮތުން ދިމާވާ ހުރަސްތައް ނުވަތަ ލޫޕް ހޯލްތަކަށް މިހާރު ވަނީ ފަރުވާ ހޯދަދީފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްތުވާތަކެއްޗަށް ދެވި ހިފާފަވާ މީހުންނަށް ފަރުވާދީ، ހެޔޮގޮތުގަ މުޖްތަމަޢަށް އަނބުރާ ރުޖޫޢަވެވޭނެ ހަރުދަނާ ނިޒާމެއް ޤާއިމްކުރުމަށް އަޅުގަނޑު ވަރަށް އިސްކަން ދެން. މިގޮތުން ޑްރަގް ރިހެބިލިޓޭޝަން ފަރުވާގެ ތެރޭގަ ދީނީ ގޮތުން ފިލާވަޅުތައް ނަގާދިނުމުގެ ކަންކަން މިހާތަނަށް އެކަށީގެންވާ މިންވަރަކަށް ނެތުމުގެ ސަބަބުން، ފުރިހަމަ އިސްލާމީ ތަރުބިޔަތުގެ ފިލާވަޅުތައް ޑްރަގް ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްގެ ރަސްމީ ބަޔަކަށް ހެދުމަށްޓަކާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްއިން ހިންގާ ރިސާލަތް ޕްރޮގްރާމް އެ މިނިސްޓްރީގެ ފަރާތުން ޑްރަގް ފަރުވާ ލިބިގަންނަ ކުދިންނަށް ހިންގާދިނުމަށް މިހާރު ވާނީ ހަމަޖެހިފަ. މިކަންކަން މިއަހަރުގެ މޭ މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. އަދި ކާށިދޫ، ވެލިދޫ އަދި ލާމު ގަމުގަ ރިހެބިލިޓޭޝަން މަރުކަޒުތައް އެޅުމުގެ މަސައްކަތް ކޮންޓްރެކްޓް ކުރެވި، އަމަލީ މަސައްކަތް އެދަނީ ހިނގަމުން. އިރާދަކުރެއްވިއްޔާ، މި ތިން މަރުކަޒުގެ އަމަލީ މަސައްކަތް ނިންމާ ފަރުވާ ޚިދުމަތަށް މި ދާދި އަވަހަށް ނެރެވިގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްތުވާތަކެއްޗާ ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ގުޅިފައިވާ ކަމަށް ޤަބޫލުކުރެވޭ ގޭންގު ހަދައިގެން ކުށްކުރުމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމަކީ ވެސް މި ގައުމުގަ ހަމަޖެހުމަށާ އަމަން އަމާންކަމާ ރައްކާތެރިކަން ޤާއިމްކުރުމަށް ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދެކެން. މިގޮތުން މިދިޔަ އަހަރު އަމަލު ކުރަން ފެށި ގާނޫނު ވުޖޫދު ކުރެވުނު ހިސާބުން ފެށިގެން ގޭންގު ހަރަކާތްތައް މަދުވެ، އެކަމުގެ ތެރޭގަ އުޅުނު ގިނަ ޒުވާނުން އެކަމުން ދުރުވާ މަސައްކަތް ފަށާފައިކަން ފާހަގަ ކުރަން. އަދި މިފަދަ ޒުވާނުންނަށް ސަރުކާރުން މަރުހަބާ ކިޔާ، ޒިންމާދާރު ރައްޔިތެއް ގޮތުގަ އުޅުމަށް ފޯރުކޮށްދޭން ޖެހޭނެ ހުރިހާ ފުރުސަތުތަކެއް ސަރުކާރުން ފޯރުކޮށްދޭނަން. ނަމަވެސް، ޤާނޫނު އައުމަށް ފަހުގަ ވެސް، ގޭންގެއް ގޮތުގަ ހަރަކާތްތެރިވެ ކުށުގެ މާހައުލުގަ އެއްވެސް ފަރާތެއް އުޅޭނަމަ، ގާނޫނުގައިވާ ހަމަތަކުގެ މަތިން ފިޔަވަޅު އަޅާނަން. އެގޮތުން ފާހަގަކުރެވުނު ފަރާތެއް އެއީ ގޭންގް ކުށްތައް ހުއްޓުމުގެ އާ ގާނޫނު ދަށުން ގޭންގެއް ކަމަށް ކަނޑައެޅުމަށް ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ވާނީ ފޮނުވިފަ. އަދި އޮފީހުން ވަނީ އެ މައްސަލަ ހައިކޯޓަށް ވެސް ހުށަހަޅާފަ. މީގެ އިތުރުން އެފަދަ ގްރޫޕަކަށް ނިސްބަތްވާ ކަމަށް ބެލެވޭ ކްލަބެއް އުވާލުމަށްޓަކާ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްގެ މައްޗަށް އަމުރުކޮށްދިނުމަށް ވެސް ވާނީ ފޮނުވާފަ. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މުޖްތަމަޢުގަ އަމަން އަމާންކަމާ ރައްކާތެރިކަން ޤާއިމްކުރުމުގަ ހަގީގީ ދެމެހެއްޓެނިވި ހެޔޮ ބަދަލު ގެންނަންޖެހޭ އަނެއް ދާއިރާއަކަށް ވެފަ އޮތީ ކުށަށް އަރައިގަތުމުގެ ނުރައްކަލުގަ ތިބި ކުދިންނާ އެކި ސަބަބުތަކަށްޓަކާ ކުށަށް އަރައިގަންނަން މެދުވެރިވެފައިވާ ކުދިންނަށް ބޭނުންވާ އިސްލާހީ ފަރުވާޔާ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ދާއިރާ. މިކަމަށް ނަޒަރު ހިންގާލާއިރު، 2019 ވަނަ އަހަރު ވުޖޫދަށް ގެނެވުނު ކުޑަކުދިން އަދުލު ގާނޫނު ދަށުން 18 މަސް ދުވަސް ތެރޭގަ ގާއިމްކުރަން ލާޒިމް ކުރާ މުހިއްމު ދެ މަރުކަޒެއް ކަމުގައިވާ ޖުވެނައިލް ރެސިޑެންޝަލް ޓްރީޓްމަންޓް ސެންޓަރާ ޖުވެނައިލް ހާފްވޭ ހައުސް އެ ގާނޫނަށް 4 އަހަރު ވީއިރުވެސް އޭރުވެސް ސަރުކާރުން އޮތީ ގާއިމް ނުކޮށް. ނަމަވެސް މި ސަރުކާރުން މި ދެ މަރުކަޒު ގާއިމްކޮށް މިހާރު ވާނީ ޚިދްމަތް ދޭން ފަށާފަ. ކުށުގެ ވެށިން ސަލާމަތް ކުރެވޭ ކުދިން އަލުން މުޖްތަމަޢަށް އެނބުރި އައުމަށް ބޭނުންވާ ފަރުވާގެ ޕްރޮގްރާމްތައް މިދެންނެވި ސެންޓަރުތަކުން މިހާރު ދަނީ ހިނގަމުން. މި މަރުކަޒުތަކުގެ ޚިދްމަތް ފެށިގެން ދިޔުމަކީ، ކުށުގެ ވެށިން ސަލާމަތް ކުރެވޭ ކުދިން އަލުން މުޖްތަމަޢަށް އެނބުރި އައުމަށް ބޭނުންވާ ފަރުވާޔާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މަސްތުވާތަކެއްޗާ، މާރާމާރީއާ، ގޭންގް ކުށްތަކާ އެހެނިހެން ނުރަނގަޅު އަމަލުތަކުން ޒުވާނުންނާ ކުޑަކުދިން ސަލާމަތްކޮށް، ފައިދާހުރި ބޭނުންތެރި ބަޔަކަށް އެ ޒުވާނުންނާ ކުޑަކުދިން ހެދުމަކީ ދައުލަތެއްގެ ޒިންމާ، ވަކިން ޚާއްޞަކޮށް ސަރުކާރުގެ ޒިންމާއެއް ކަމަށް އަޅުގަނޑު ދެކެން. މިގޮތުން އެންމެ ބޮޑު އިސްކަމެއް ދޭންޖެހޭ ދާއިރާއަކީ ޒުވާނުންގެ ތަރުބިއްޔަތު. މާދަމާ މި ލޮބުވެތި ވަޠަން ދަތުރުކުރާނީ މިއަދުގެ ޒުވާނުން އަމާޒު ހިފި މިސްރާބަކަށް. އެ ޒުވާނުންގެ ހަކަތަ، އެހެންކަމުން، ޒަމާންތަކެއް ވަންދެން ޒުވާން ޖީލަށް އަޅާނުލެވި އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ހަރުދަނާ ޒުވާން ޖީލެއް ބިނާކުރުމަށް މި ސަރުކާރުން ފެށި ޚާއްޞަ މަސައްކަތެއް ކަމުގަވާ ދިވެހި ވަޠަނީ ޙަރަކާތުގެ ތަމްރީނު ޕްރޮގްރާމްގެ ފުރަތަމަ ބެޗުން 344 ޒުވާނުން ތަމްރީނުވެ، 28 ޑިސެމްބަރު 2025 ވަނަ ދުވަހު ވަނީ ދަސްވެނިވެފަ. މީގެ ތެރެއިން ހޮވުނު 65 ކުދިން ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ފަންނީ ތަމްރީނުތައް މިއަހަރުގެ ޖެނުއަރީ 15 ވަނަ ދުވަހު ބާތޮޅު ކިހާދޫގެ ޓެކްނިކަލް އެންޑް ވޮކޭޝަނަލް ސެންޓަރުގަ ވަނީ ފަށާފަ. ދަސްވެނިވި ކުދިންގެ ތެރެއިން މި ތަމްރީނުތަކަށް ނުހޮވޭ ކުދިން، އެކުދިން ވަޒީފާ އަދާކުރަން ޝައުގުވެރިކަން ފާޅުކުރި ތަންތަނުން ސަރުކާރުން ވަނީ ވަޒީފާ ހަމަޖައްސާދީފަ. އެގޮތުން 171 ކުދިން އެމްއެންޑީއެފްއަށް، ހަތް ކުދިން އެމްއެންޑީއެފްގެ އޮގްޒިލަރީ ފަޔަމަނުންނަށް، 32 ކުދިން އޭވިއޭޝަން އެންޑް ޕޯޓް ސެކިއުރިޓީ ކޮމާންޑަށް، 23 ކުދިން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް، ފަސް ކުދިން މޯލްޑިވްސް އިމިގްރޭޝަންއަށް، އަދި ތިން ކުދިން އެމްއޭސީއެލްއަށް ވަޒީފާ ވަނީ ހަމަޖައްސާދީފަ. 38 ކުދިން ބޭނުންވީ ޕްރައިވެޓް ސެކްޓަރގަ މަސައްކަތް ކުރަން ކަމުން އެކުދިން ވާނީ އެ ފުރުސަތު ދީ ރިލީސް ކޮށްފަ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ދެވަނަ ބެޗުގެ ތަމްރީނުތަކަށް 350 ޒުވާނުން ޖެނުއަރީ 26 ވަނަ ދުވަހު މިހާރު ވަނީ މާފިލާފުއްޓަށް ފުރާފަ. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރު ތެރޭގަ އިތުރު 1000 ޒުވާނުންނަށް ދިވެހި ވަޠަނީ ޙަރަކާތުގެ ތަމްރީނުތައް ފުރިހަމަ ކުރުމުގެ ފުރުސަތު ދިނުން. އިރާދަކުރެއްވިއްޔާ އެކަން ޙާޞިލު ކުރާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޒުވާނުން މުނިފޫހިފިލުވުމަށް އާޓްސް ދާއިރާއިން ފަންނުވެރި ހުނަރު ތަމްރީނުތައް ދިނުމަށް މަދަނީ ޖަމިއްޔާތައް ބާރުވެރި ކުރުމަށް ޒުވާނުންގެ މެދުގަ ކިޔުމާ އުނގެނުމުގެ ރޫޙު އަށަގެންނެވުމަށްޓަކާ ޔޫތު ހަބް ހުޅުވާ އެތަނުގަ ތައްޔާރުކުރެވިފައިވާ ފެސިލިޓީތަކުން ފޯރުކޮށްދިން ތަފާތު އެކިއެކި ޕްރޮގްރާމްތަކުގަ މިހާތަނަށް 780 ޒުވާނުން ވަނީ ޚިދުމަތް ހޯދާފަ. ޒުވާނުންނާ ގުޅުންހުރި ތަފާތު ހުނަރުވެރި ޕްރޮގްރާމްތައް ހިންގުމަށް، ޒުވާނުންނަށް ޚާއްޞަކޮށް އެކިއެކި ޙަރަކާތްތައް ރާވާ އިންތިޒާމް ކުރުމަށް މިފަދަ ޔޫތު ހަބްތައް ހުރިހާ ސިޓީއެއްގަ ޤާއިމް ކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ހަވާލު ކުރެވިފަ. މީގެ އިތުރުން ގާފްއަލިފް ވިލިނގިލި، ހާއަލިފް ދިއްދޫ، އަލިފްދާލް މަހިބަދޫ، ބާ އޭދަފުށި، ދާލް ކުޑަހުވަދޫ، ފާފް ނިލަންދޫ، ލާމް ފޮނަދޫ، ޅަވިޔަނި ނައިފަރު، އަދި ރާ އުނގޫފާރުގަ މިފަދަ ޔޫތު ހަބްތައް ޤާއިމްކުރުމަށް ބޭނުންވާ ބިން ހަމަޖެހި، މިއަހަރު ތެރޭގަ ޢަމަލީ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. އަދި ޒުވާނުން ބާރުވެރިކުރުމުގެ ގޮތުން ފަންނިއްޔާތުގެ ދާއިރާއިން ޒުވާނުން ތަމްރީނު ކުރުމަށާ، ނެޝަނަލް ޔޫތު ކޮންފަރެންސެއް ބޭއްވުމަށް އަދި އެކިއެކި ރަށްރަށުގެ އެކި ދާއިރާތަކުން ޒުވާނުން ހިމެނޭހެން ޔޫތު ޕާލަމެންޓެއް އުފެއްދުމަށް ވެސް ވާނީ ހަމަޖައްސާފަ. މީގެ އިތުރުން، ޒުވާނުންގެ ބައިވެރިވުމާ ޝާމިލުވުން އިތުރުކުރުމަށްޓަކާ، ސަރުކާރުގެ ވުޒާރާތަކުން ހިންގާ އެކިއެކި ކަންކަމުގަ ޒުވާނުންގެ ޚިޔާލު ހޯދުމުގެ މަސައްކަތް ފެށުމާއެކު، ޒުވާނުންނަށް އަމާޒުކޮށްގެން ރީއިންޓެގްރޭޝަން ހަރަކާތްތަކެއް ވަނީ ފެށިފަ. އަދި ކުށުގެ ވެށިން ޒުވާނުން ސަލާމަތްކުރުމަށް ހަރުކަށި ފިކުރު ނައްތާލުމަށްޓަކާ، ޒުވާނުންގެ މެދުގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ހާއްސަ ޕްރޮގްރާމެއް ފެށުމަށް ވެސް ވާނީ ނިންމާފަ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގަ ހަމަޖެހުން ގާއިމްކުރުމުގަ ވަށާޖެހޭ ހައްލެއް ގެނައުމަކީ ނުހަނު ބޭނުންތެރި ކަމެއް. މިގޮތުން ކުށްކޮށްގެން ޖަލަށް ހުކުމްކުރާ ފަރާތްތައް ޖަލުގަ ބަންދުކޮށްފަ ތިބޭއިރު، އިންސާނީ ކަރާމަތާ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް އިންތިޒާމްތައް ހުރިކަން ކަށަވަރުކުރުން ވަރަށް މުހިއްމު. މިގޮތުން ބަލާއިރު، 17 ނޮވެމްބަރު 2023ގަ ދިވެހިރާއްޖޭގަ ހުރި ޖަލުތަކުގެ ގިނަ ގޮޅިތަކުގަ ކުށްވެރިން އުޅެމުން ދިޔައީ ކަރަންޓުގެ ޚިދުމަތް ނެތި. ގައިދީންގެ ހާލަތު ރަނގަޅުކުރުމަށް ކުރެވުނު މަސައްކަތު ތެރެއިން ހުރިހާ ޖަލުތަކުގެ ގޮޅިތަކަށް ކަރަންޓު މިހާރު ވާނީ ފޯރުކޮށްދީފަ. ޖަލުތަކުގެ ތެރެއަށް ވެއްދުން މަނާ ތަކެތި ވައްދާ ކުށްކުރަމުން ދިޔަ ދިޔުން ހުއްޓުމަށް އެންމެ ޒަމާނީ ބޮޑީ ސްކޭނަރެއް މިހާރު ވާނީ މާފުށި ޖަލަށް ގެންދެވިފަ. މި ސްކޭނަރު އިންސްޓޯލްކޮށް ތަމްރީނު ދެވި މިއަހަރު އޭޕްރީލް މަހުގެ ތެރޭގަ ބޭނުން ކުރަން ފަށާނެ. މީގެ ސަބަބުން ޖަލުން ސްކޭމް ކޯލް ކުރުމާ މި ބާވަތުގެ އެހެން ކަންކަން އިރާދަކުރެއްވިޔާ ހުއްޓުމަކަށް ގެނެވޭނެ. ޖަލަކީ ހަމައެކަނި އަދަބު ދިނުމަށް ގެންދެވޭ ތަނަކަށް ވުމުގެ ބަދަލުގަ އެތަނަކީ ހުކުމް ތަންފީޒު ކުރަމުންދާ ގައިދީންނަށް ދިރިއުޅުމުގެ ކާމިޔާބު މީހަކަށް ހެދުމަށް އިސްލާހީ ރީހެބިލިޓޭޝަންގެ ފުރުސަތު ދެވޭ ތަނަކަށް ބަދަލުކުރުމަކީ އަޅުގަނޑުގެ ސިޔާސަތު. މިގޮތުން ރީހެބިލިޓޭޝަން ޕްރޮގްރާމްތަކުގަ ގަވާއިދުން ބައިވެރިވެ، އަޚުލާގު ވަކި މިންގަނޑެއްގަ ހިފެހެއްޓުމުން ޕްރޮގްރާމްގަ ހޭދަކުރާ ކޮންމެ ދުވަހަކަށް ޖަލު ހުކުމުން އިތުރު ދުވަހެއް ކެނޑޭ ގޮތަށް މިހާރު ވާނީ ސިޔާސަތު ބަދަލުކޮށްފަ. އަދި ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް އޯޕަން ޕްރިޒަން އައިލެންޑް ކޮންސެޕްޓުގަ މުޅި ރަށަކީ ޖަލެއް ގޮތުގަ ކަނޑައަޅާ، އެރަށުގަ ގައިދީންނަށް ދިރިއުޅެވި މަސައްކަތްތައް ކުރެވޭ ގޮތަށް ރީހެބިލިޓޭޝަނަށް ފޯކަސްކޮށްގެން ރަށެއް ތަރައްގީ ކުރުމަށް ނިންމާ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްއާ ހަވާލުކޮށްފަ ވާނެ. އަދި މި ޖަލު ގާއިމް ކުރުމަށް ކުރަންޖެހޭ އުމްރާނީ މަސައްކަތް މިއަހަރު މެދުތެރޭގަ ފަށާ، މިއަހަރުގެ ނިޔަލަށް އެތަނަށް ގައިދީން ލުމަށް ވަނީ ޕްލޭން ކޮށްފަ. މިރަށަށް ގެންދެވޭނީ މިނިމަމް ސެކިއުރިޓީ ދޭންޖެހޭ ކުދި މައްސަލަތަކުގަ ގައިދުކުރެވޭ ފަރާތްތައް. މި ފަރާތްތަކަށް ދަނޑުވެރިކަމާ އެފަދަ އެހެން މަސައްކަތްތައް މިރަށުގަ ދަސްކޮށްދެވޭނެ. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑު މި ބަޔާންކުރި ރައްޔިތުންނާ ގުޅުން ހުރި ހުރިހާ ކަންކަން ކުރިއަށް ގެންދިޔުމުގަ ޝާމިލް އެއް ސިޔާސަތުވޭ. އެއީ ލާމަރުކަޒީ އުސޫލުން ރައްޔިތުންނާ ގާތުން، ރައްޔިތުން އަޑުއަހައިގެން، ރައްޔިތުން އެދޭ އަމާޒަށް ވާސިލުވުމަށް މަސައްކަތްކުރުމުގެ ސިޔާސަތު. ހަމަ އެއާއެކު ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރިކުރުމަކީ ވެސް މި ސަރުކާރުގެ ސިޔާސަތެއް. ކައުންސިލްތަކަށް މާލީ ތަނަވަސްކަން ހޯދުމުގެ ވަސީލަތެއް ގޮތުގަ ފަޅުރަށް ހޯދުމަށް ވާނީ ހުޅުވާލާފަ. އެކަމަށްޓަކާ 27 ފަޅުރަށެއް ޚާއްޞަކުރެވިފަ ވާއިރު، އޭގެ ތެރެއިން ބައެއް ރަށްރަށް ހޯދުމަށް 12 ކައުންސިލަކުން 15 ޕްރޮޕޯސަލް ހުށައެޅި. މިހާތަނަށް ހަ ކައުންސިލަކަށް ހަތް ރަށް ދޫކުރެވިފަވާކަން ފާހަގަކުރަން. ރައްޔިތުންނާ ވީހާވެސް ކައިރިން ލާމަރުކަޒީ އުސޫލުން އާންމު ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ލުއިފަސޭހަ ގޮތެއްގަ ފޯރުކޮށްދިނުމުގެ މުހިންމު މަޤްޞަދުގަ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމުގެ ޚިދުމަތަށް ދިވެހި ޕާސްޕޯޓް ޚިދުމަތް ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ އަތޮޅަކުން ލިބޭނެ ގޮތް ހަމަޖައްސާދިނުމަށް ފެށި މަސައްކަތުގެ ތެރެއިން 2025 ވަނަ އަހަރު ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ އަތޮޅެއްގަ ވާނީ މި ޚިދުމަތް ފަށާފަ. މީގެ އިތުރުން، އާބާދީ ބޮޑު އަތޮޅުތަކުގަ އެއްރަށަށްވުރެ ގިނަ ރަށުގަ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު އަދި ޕާސްޕޯޓް ޚިދުމަތް ވާނީ ފަށާފަ. މި ޚިދުމަތްތައް މިގޮތަށް ލާމަރުކަޒުކޮށް ފުޅާކުރުމުގެ ސަބަބުން ރައްޔިތުން ޚިދުމަތް ހޯދުމަށް ކުރިން އުފުލި ތަކުލީފުތައް އެތައް ތަނެއް ކުޑަވެ، ރައްޔިތުންގެ އަތުން އެކަމަށް ހިނގަމުންދިޔަ ޚަރަދުތައް އެތައް ގުނައެއް ކުޑަވެ، ފަސޭހަކަމާ އަވަސްކަމާއެކު ރައްޔިތުންނަށް ޚިދުމަތް ލިބެމުންދާކަން އުފަލާއެކު ފާހަގަކުރަން. ހަމަ އެއާއެކު، ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ސެލްފް ސަރވިސް ބޭންކިން އޭޓީއެމް ގާއިމްކޮށް، އެ ޚިދުމަތް ލާމަރުކަޒު ކުރުމުގެ ސަބަބުން ރަށުގަ ތިއްބަވައިގެން ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ، ފައިސާ ޓްރާންސްފާ ކުރުމާ، އަދި ކްރެޑިޓް ކާޑާ ލޯނުތަކަށް ފައިސާ ދެއްކުން ފަދަ ޚިދުމަތްތައް ފަސޭހައިން ލިބޭގޮތް މިހާރު ވަނީ ހަމަޖެހިފަ. ހަމަ އެއާއެކު މުޅިން އަލަށް ހަތް ރަށެއްގަ ޑޮލަރު އޭޓީއެމް ހުޅުވި، އިތުރު 70 ރަށުގަ ޑޮލަރު އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ވަނީ ފެށިފަ. އިރާދަކުރެއްވިއްޔާ، މިއަހަރުގެ މާޗު މަހުގެ ނިޔަލަށް މި 70 ޑޮލަރު އޭޓީއެމް ވެސް ބަހައްޓާ ޚިދުމަތް ދޭން ފަށާނަން. މީގެ އިތުރުން، ރައްޔިތުންނަށް ލާމަރުކަޒީކޮށް ޚިދުމަތް ދިނުމަށް ރަށުގަ ބޭނުންކުރާ އިމާރާތް ކަމުގައިވާ ކައުންސިލްތަކުގެ އިދާރާތަކުގެ އުމްރާނީ ހާލަތު ރަނގަޅުކޮށް، ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކަކީ ވެސް ލާމަރުކަޒީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަޝްރޫއުތައް. އެގޮތުން، 2025 ވަނަ އަހަރު ވާނީ 55 ކައުންސިލް އިދާރާގެ އިމާރާތް ކުރުމަށް އަމަލީ މަސައްކަތް ފަށާފަ. ޕްރޮޖެކްޓް ނިމޭއިރު ޚިދުމަތް ދިނުމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހުންނާނީ އިދާރާތަކުގަ ފުރިހަމަ ވެފަ. މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އެ 55 ކައުންސިލް އިދާރާގެ މަސައްކަތް ނިމި، ރައްޔިތުންނަށް ޚިދުމަތް ދޭން ފެށޭނެ. ހަމަ އެއާއެކު، ސަރުކާރުން ހިންގާ ޕީއެސްއައިޕީގެ ދަށުން ހަ ކައުންސިލް އިދާރާގެ މަސައްކަތް މިހާރު ވާނީ ނިންމާފަ، އަދި 19 ކައުންސިލްގެ އިދާރާ އެޅުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. މީގެ އިތުރުން، ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ އިމާރާތްކުރާ 50 ކައުންސިލް އިދާރާގެ ޕްރޮޖެކްޓް ފީސިބިލިޓީ ދިރާސާ ވަނީ ހަދާ ނިމިފަ. މިހާރު ކުރިއަށްދަނީ ކައުންސިލް އިދާރާ އަޅާނެ ބިން ހޯދުމާ އެނޫންވެސް އިދާރީ މަސައްކަތް. އަދި ރައްޔިތުންގެ ވޯޓާއެކު އަލަށް އުފެދިގެންދާ ދެ ކައުންސިލް ކަމުގައިވާ އައްޑޫ ހުޅުދޫއާ އައްޑޫ މީދޫގަ ކައުންސިލް ހިންގުމަށް ބޭނުންވާ ޖާގަ އިތުރުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް މިމަހު ފެށިގެންދާނެ. އަދި ދެ ކައުންސިލަށް ބޭނުންވާ އިދާރީ މުވައްޒަފުންނަށް މުނިސިޕަލް ޚިދުމަތް ހަރުދަނާ ކުރުމަށްޓަކާ ބޭނުންވާ މުވައްޒަފުން ހޯދުމުގެ ކަންތައްތައް ވެސް އިރާދަކުރެއްވިއްޔާ ވީހާވެސް އަވަހަކަށް ކުރިއަށް ގެންދާނަން. މީގެ އިތުރުން މާލޭގަ ހުންނަ އަތޮޅު ފިހާރަތައް އިތުރަށް ތަރައްގީ ކުރެވި، އެ ފިހާރަތަކުން އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ގިނަގުނަ ފައިދާތައް ލިއްބައިދެވޭނެ ތަނަކަށް ހެދުމަށްޓަކާ، އަތޮޅު ފިހާރަ ބަރި ހުރި ސަރަހައްދު ރީޑިވެލޮޕްކޮށް، ޒަމާނީ ކޮމާޝަލް ފްރޮންޓަކަށް ހެދުމަށް ސަރުކާރާ ބައިވެރިވެގެން އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް މިއަހަރު މެދުތެރޭގަ އިރާދަކުރެއްވިޔާ ހުޅުވާލާނަން. އަތޮޅު ފިހާރަ ބަރިއަކީ މާލޭގެ މަލަމަތީގެ ރަމްޒެއް ގޮތުގަ އެތައް ޒަމާނެއްވީ ތަރިކައެއް ކަމުން، އަތޮޅު ފިހާރައިގެ އިމާރާތުގެ ބޭރު ފާރު ދިގު މުއްދަތަކަށް ރައްކާތެރިކޮށް ހުންނާނެ ގޮތަކަށް މި ރީޑިވެލޮޕްމަންޓް މަޝްރޫއު ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު ގަސްތުކުރަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ސަރުކާރުގެ އެފިޝަންސީ މަތިކޮށް، ގުޑް ގަވަރނަންސްގެ އުސޫލުގެ މައްޗަށް ބިނާވެފައިވާ ޒަމާނީ ޑިޖިޓަލައިޒޭޝަންގެ ނިޒާމު ޤާއިމްކުރުމަކީ މިއަހަރު ވަރަށް ބޮޑު އިސްކަމެއް ދިނުމަށް ނިންމާފައިވާ ކަމެއް. މިކަން ހާސިލުވުމުން ނަތީޖާއަކަށް ވާނީ، ޚިދުމަތް ލިބިގަންނަ ރައްޔިތުންނަށް ފަސޭހަ، ޚިދުމަތް ދޭން ތިބޭ ދައުލަތުގެ މުވައްޒަފުންނަށް ލުއި އަވަސް ދެފުށް ފެންނަ ކޮރަޕްޝަންގެ ވަކިތަކަށް ޖާގަ ނުލިބޭ އިތުބާރު ހިފާ ހިދުމަތުގެ ނިޒާމަކަށް ބަދަލުވެގެން ދިޔުން. މިއީ ޒަމާނުއްސުރެ ދިވެހި ދައުލަތް ހިނގަމުން އައި އިދާރީ ނިޒާމަށް ގެނެވޭ އިންޤިލާބީ ހެޔޮ ބަދަލެއް. 21 މޭ 2025ގަ އިފްތިތާޙުކުރި މޯލްޑިވްސް 2.0ގެ ދަށުން ކުރިއަށް އޮތް ތިން އަހަރު ތެރޭގަ ދިވެހި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކާ ގުޅިގެން ސައިބަ ސެކިއުރިޓީ ހަރުދަނާކޮށް، ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ޑިޖިޓަލް އައިޑީގެ ޒަރީއާއިން އިތުބާރާއެކު ބަރޯސާ ވެވޭ ޑިޖިޓަލް މުއާމަލާތްތަކަށް މަގުފަހިކޮށް، ދައުލަތުގެ މުއައްސަސާތަކުގެ މެދުގަ ޑޭޓާ ރައްކާތެރިކަމާއެކު ވަގުތުން ވަގުތަށް ފޮނުވޭނެ އިންތިޒާމުކޮށް، މޯލްޑިވްސް ޑޭޓާ އެކްސްޗޭންޖް ޤާއިމްކޮށް، ދައުލަތުގެ މުއައްސަސާތަކުގެ ޙައްސާސް މައުލޫމާތު ރައްކާތެރިކަމާއެކު ބަލަހައްޓާ އާކައިވް ކުރުމަށް ސޮވަރިން ކްލައުޑް ގާއިމްކޮށް، ދައުލަތުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ސިޓިޒަން ސެންޓްރިކްކޮށް، އެއްފުރާޅެއްގެ ދަށުން އެ ޚިދުމަތްތައް ޑިޖިޓަލްކޮށް ފޯރުކޮށްދިނުމަށް މަގުފަހިކޮށް، ޑިޖިޓަލް ރޮނގުން މުސްތަޤްބަލަށް ފައްކާވެފަވާ ޖީލެއް ބިނާކޮށް އިރާދަކުރެއްވިއްޔާ ނިންމާނަން. މި މަޝްރޫޢު ހިންގުމަށްޓަކާ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން މަޝްރޫޢުގެ މަގުޗާޓު ވަނީ އެކުލަވާލާ ކެބިނެޓުން ފާސްކޮށްފަ. މި މަގުޗާޓު ތަންފީޒު ކުރުމަށްޓަކާ މިއަހަރުގެ ބަޖެޓުގަ ޚާއްޞަ އިސްކަމެއް ދީފަ ވާނެ. ގައުމީ ފެންވަރުގަ ހިންގާ މި މަޝްރޫޢު ހަލުއިކޮށް، ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ ޤާނޫނީ އޮނިގަނޑު ގާއިމްކުރުމަށްޓަކާ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަނާ ބެހޭ ބިލަކާ، ޑިޖިޓަލް އައިޑެންޓިޓީއާ ބެހޭ ބިލަކާ، ސައިބަ ސެކިއުރިޓީއާ ބެހޭ ބިލު މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރަށް އިރާދަކުރެއްވިއްޔާ ހުށައަޅާނަން. މޯލްޑިވްސް 2.0ގެ ދަށުން މިއަހަރު ނިމޭއިރު، ދިވެހިރާއްޖޭގަ ސިވިލް ރެޖިސްޓްރޭޝަންގެ ޚިދުމަތްތައް ދިނުމަށް އެއްވިއުގައެއް ގާއިމުކޮށް، ދިވެހިރާއްޖެއަކީ ސަރަހައްދީ ފެންވަރުގަ ސިވިލް ރެޖިސްޓްރޭޝަން ޚިދުމަތް އެންމެ ފުރިހަމައަށް ދޭ ގައުމަކަށް ހެދުމަކީ ސަރުކާރުގެ އަމާޒު. މިއާއެކު ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ފެންވަރު ރަނގަޅުކޮށް، ބޮޑެތި ބަދަލުތަކާއެކު ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ސްމާޓް ކާޑަކަށް އިރާދަކުރެއްވިއްޔާ ބަދަލުވެގެން ދާނެ. ރައްޔިތު މަޖިލީސް އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދައުލަތުގެ ހިންގުމުގެ ނިޒާމު ޑިޖިޓަލައިޒްކޮށް ނިމުމުން ކޮރަޕްޝަންގެ ވަބާ ދައުލަތުގެ ހިންގުމުގެ ނިޒާމުގެ ތެރެއިން ވަރަށް ބޮޑަށް ނެތިގެން ދާނެ ކަމަށް ޤަބޫލު ކުރަން. މި ސަރުކާރު މިދަނީ ކޮރަޕްޝަން ނައްތާލުމުގަ ގިނަގުނަ މަސައްކަތް ކުރަމުން. އެގޮތުން ކަމާ ގުޅޭ ބިލުތައް މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރަށް ހުށަހެޅުމަށްޓަކާ މިދަނީ ތައްޔާރުވަމުން. މިގޮތުން އެންޓި ކޮރަޕްޝަންގެ ގާނޫނަށް އިސްލާހު ގެނުމުގެ ބިލާ، އެސެޓް ރިކަވަރީއާ ބެހޭ ބިލާ، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އިސްލާހު ގެނުމުގެ ބިލު ހުށަހެޅުމަށް ވާނީ ނިންމާފަ. މި ބިލްތަކުގެ އިތުރުން މި އިއްޒަތްތެރި މަޖިލީހު ކޮމިޓީ މަރުހަލާގަ ވާ ދިވެހިރާއްޖޭގެ ގާނޫނު އުގޫބާތުގަ ނުހައްގު މުއްސަނދިކަމުގެ ކުށާ ގުޅޭ އިސްލާހު ގެނުމުގެ ބިލާ، ހެއްކާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނުމުގެ ބިލު ފާސްވުމުން މި ބޮޑު ކޮރަޕްޝަންގެ މައްސަލަޔަށް ހައްލެއް ގެނައުމަށް ގިނަގުނަ ކުރިއެރުންތައް ލިބޭނެކަން ޔަގީން. އަދި ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، ކޮރަޕްޝަނާ ވައްކަމާ ފަސާދަ ހިންގާ އެއްވެސް ފަރާތެއްގެ މައްސަލަ، އެ މައްސަލައިގެ ހެއްކާއެކު އަޅުގަނޑާ ހަމަޔަށް ގެނެސްފި ނަމަ، އެ ފަރާތަކަށް އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމުގަ އަޅުގަނޑު ކުޑަކޮށްވެސް ފަސްނުޖެހޭނެކަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޤައުމުގަ ހަމަޖެހުމާ ރައްކާތެރިކަން ކަށަވަރުކުރުމުގަ މިނިވަން ޖުޑިޝަރީއެއް ޤާއިމްވެފަ އޮތުމަކީ ކޮންމެހެން ކުރަންޖެހޭ އަސާސީ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. މިގޮތުން ވީރާނާވެގެން ބޭނުން ނުކުރެވޭ ހާލަތަށް ގޮސްފަ ހުރި ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓު ހުޅުމާލޭގަ ޖާގަ ތަނަވަސް ފެންވަރު ރަނގަޅު އިމާރާތެއްގަ ހިންގަން މިދިޔަ އަހަރު ފެށުމުގެ އިތުރުން، ޖުޑިޝަރީ ސެކްޓަރގެ ބަޖެޓު ތަންފީޒު ކުރުމުގަ އެ ދާއިރާޔަށް ފުރިހަމަ މިނިވަންކަން ވާނީ ދީފަ. މިއަހަރުގެ ބަޖެޓުގަ މި އަހަރަށް ލަފާކުރި އާމްދަނީގެ 2% ކަމުގަވާ 808 މިލިއަން ރުފިޔާ ޖުޑިޝަރީ ސެކްޓޯރަލް ގްރާންޓްގެ ގޮތުގަ ހިމަނާފަ ވާނެ. މިއީ 2025 ވަނަ އަހަރުގެ ނިޔަލަށް ޖުޑިޝަރީ ދާއިރާ ހިނގާފަވާ 600 މިލިއަން ރުފިޔާގެ ބަޖެޓަށްވުރެ 200 މިލިއަން ރުފިޔާ ބޮޑު ބަޖެޓެއް. މި ބަޖެޓް ތަންފީޒު ކުރުމުގެ ފުރިހަމަ މިނިވަންކަން ޕަބްލިކް ފައިނޭންސް މެނޭޖްމަންޓުގެ ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވާނީ ކަށަވަރުކޮށްދީފަ. އަދި މިކަމާ ގުޅޭގޮތުން އެކުލަވާލާފައިވާ އުސޫލު ވާނީ މިއަހަރު ޖެނުއަރީ މަހުގެ 19 ވަނަ ދުވަހު ގެޒެޓްކޮށްފަ. އަދި އިރާދަކުރެއްވިއްޔާ، މިއަހަރު ތެރޭގަ ހުޅުމާލޭގަ ސުޕީރިއާ ކޯޓް ކޮމްޕްލެކްސް އިމާރާތްކުރުމުގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ ފަށާނަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މި ސަރުކާރަކީ ވީހާވެސް ރައްޔިތުންނާ ގާތުން ރައްޔިތުން އަޑުއަހައިގެން ހިންގާ ސަރުކާރެއް ގޮތުގަ ކުރިއަށް ދިޔުމުގަ އަޅާ ވަރަށް މުހިއްމު އިތުރު ފިޔަވަޅެއް ގޮތުން، ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ޝަކުވާތައް ހުށަހަޅާ އޮފީސް ނުވަތަ ސިޓިޒަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ނަމުގަ 24 ގަޑިއިރު ޚިދުމަތްދޭނެ އޮފީހެއް ރައީސް އޮފީހުގަ ޤާއިމްކުރަން ނިންމި ވާހަކަ އިޢުލާން ކުރަން. މި ބިއުރޯގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ ސިޓީ، އީމެއިލް، ރައްޔިތުންގެ އަޑު، ޖެމްސް މެސެޖިން ޕްލެޓްފޯމް، ފޯނު، ސޯޝަލް މީޑިއާގެ ވަސީލަތްތައް ފަދަ އެކި އެކި ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް، ރައްޔިތުން ހުށަހަޅާ ޝަކުވާތައް ޑިޖިޓަލް ސިސްޓަމެއްގެ ތެރެއިން މެނޭޖް ކުރުމުގެ އިންތިޒާމް ހަމަޖައްސާ، އެ ޝަކުވާތަކާ ބެހޭ ގޮތުން ސަރުކާރުގެ ކަމާ ބެހޭ އިދާރާތަކުން ހޯދަންޖެހޭ މައުލޫމާތު ހޯދާ، އެ ޝަކުވާތަކަށް ޖަވާބު ދިނުން. މި މަރުކަޒުގަ ކޮމްޕްލެއިންޓްސް މެނޭޖް ކުރާނެ އާޓިފިޝަލް އިންޓެލިޖެންސް އެކުލެވޭ ގޮތަށް ފަރުމާކޮށްފައިވާ ސްޓޭޓް އޮފް ދި އާޓް އޮޓޮމޭޓެޑް ޑިޖިޓަލް ސިސްޓަމެއް ޤާއިމް ކުރެވިގެން ދާނެ. އެކި އެކި ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް ސަރުކާރަށް ހުށައެޅޭ ހުރިހާ ޝަކުވާތައް މި ސިސްޓަމް ތެރެއިން ރެކޯޑްކޮށް، ކޮންމެ ޝަކުވާޔަކަށް ޓިކެޓް ރޭޒްކޮށް، ކޮންމެ ޝަކުވާޔަކަށް ޖަވާބު ދެވެންދެން މައްސަލަ ކުރިއަށް ދާގޮތް ސިސްޓަމް މެދުވެރިކޮށް ޓްރެކް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ ހުންނާނެ. މި ބިޔުރޯގެ ބައެއްގެ ގޮތުގަ 24 ގަޑިއިރު ޚިދުމަތް ފޯރުކޮށްދޭ ކޯލް ސެންޓަރެއް ގާއިމް ކުރާނަން. އަދި އެއާއެކު ސަރުކާރުގެ ވަކިވަކި އިދާރާތަކަށް ހުށައެޅޭ ޝަކުވާތައް މެނޭޖްކޮށް، އެ ޝަކުވާތަކަށް ޖަވާބު ދިނުމަށް ސަރުކާރުގެ ވަކިވަކި އިދާރާތަކުގަ ސިޓިޒަންސް ކޮމްޕްލެއިންޓްސް ބިޔުރޯގެ ޑިޖިޓަލް ސިސްޓަމް ބޭނުން ކުރާ ގޮތަށް ހަމަޖައްސާ، ސަރުކާރުގެ ހުރިހާ އިދާރާތަކަށް ހުށައެޅޭ ޝަކުވާތައް ވަން ސިންގަލް ކޮމްޕްލެއިންޓްސް މެނޭޖްމަންޓް މެކޭނިޒަމްގެ ތެރެއިން މެނޭޖް ކުރުމުގެ އިންތިޒާމް ހަމަޖެހިފަ ހުންނާނެ. އަދި ސަރުކާރުގެ ވަކިވަކި އިދާރާތަކަށް ހުށައެޅޭ ޝަކުވާތަކާ މެދު އެ އިދާރާތަކުން އަމަލުކޮށް ޖަވާބު ދެމުންދާ ގޮތް މޮނިޓަރކޮށް، އެ އިދާރާތައް ޒިންމާދާރު ކުރުވާ، އެކައުންޓަބަލް ކުރުވާ، އޯވަރއާޗިން އިދާރާއެއް ގޮތުގަ ސިޓިޒަންސް ކޮމްޕްލެއިންޓްސް ބިޔުރޯ ހަރަކާތްތެރިވާނެ. މި ބިޔުރޯގަ މަސައްކަތްކުރާނެ މުވައްޒަފުން ހޯދުމުގަ އިތުރު ގިނަ މުވައްޒަފުންތަކެއް ހޯދުން ބަދަލުގަ ރައީސް އޮފީހަށް، ސަރުކާރު އެކި އެކި އިދާރާތަކުގަ މިހާރުވެސް މަސައްކަތްކުރަމުންދާ މުވައްޒަފުންގެ ތެރެއިން ކަމަށް އެކަށީގެންވާ މުވައްޒަފުން ބަދަލުކޮށް، ކަމާގުޅޭ ތަމްރީނުދީ މަސައްކަތަށް ފުރިހަމަ ތައްޔާރު ކުރުމަށް ނިންމާފަވާނެ. މި އިދާރާ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 5 މަހު ތެރޭގަ ޤާއިމްކޮށް ރައްޔިތުންނަށް ޚިދުމަތް ދޭން ފަށާނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ގައުމުގަ ހަމަޖެހުން ޤާއިމްވެގެން ދިއުމުގަ އަދި ތަރައްގީގެ ދުވެލި ރައްޔިތުންނަށް ހާމަކޮށްދިނުމުގަ އަދި ރައްކާތެރިކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމުގަ ހަރުދަނާ މީޑިއާއެއް ޤައުމުގަ ޤާއިމްވެފަ އޮތުމަކީ ނުހަނު މުހިއްމު ކަމެއް. ސައްތައިން ސައްތަ އިސްލާމީ މުޖްތަމަޢެއްގަ ހިފަހައްޓަން ޖެހޭނެ މިންގަނޑުތައް އަބަދުމެ ހިފަހައްޓަމުން، ފަސްކާފު ހަމަ ތެދު ޚަބަރާ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޒިންމާދާރު މީޑިއާއެއް އޮތުމަކީ ރައްޔިތުންގެ ޙައްޤެއް. އެހެންކަމުން، މި ސަރުކާރުން ރައްޔިތުންގެ މި މުހިއްމު ޙައްޤު ކަށަވަރުކޮށްދިނުމުގަ ސާބިތުވެ ދެމިއޮންނާނަން. މިގޮތުން ރާއްޖޭގެ ތާރީހުގަ އަލަށް ދައުލަތުގެ ބަޖެޓުން މީޑިއާތަކަށް ފައިސާ ދޫކޮށްފި. 40 މީޑިއާއަކަށް 27 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ މިހާރު ވާނީ ޖަމާކޮށްދީފަ. މީޑިއާތަކުން އަމިއްލަ ފަރާތްތަކުގެ އިމާރާތްތަކުން ބޮޑު ކުލީގަ އޮފީހާ ސްޓޫޑިއޯ ޖާގަ ކުއްޔަށް ނަގަން މަޖުބޫރުވެފައިވާތީ، މާލީ ގޮތުން ކުރިމަތިލާން ޖެހިފަ އޮންނަ މި ދަތި ހާލަތުން އަރައިގަނެ، ލިބޭ އާމްދަނީ މީޑިއާ އިތުރަށް ތަރައްގީކޮށް، ކުރިއަރައިގެން ދިއުމަށް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން، ވަރަށް ކުޑަ އަގެއްގަ ކުއްޔަށް ނެގޭނެ އޮފީސް އަދި ސްޓޫޑިއޯ ޖާގަ ހިމެނޭ މީޑިއާ ވިލެޖްގެ މަސައްކަތް ދަނީ ވަރަށް ހަލުވި ދުވެލީގަ ކުރިއަށް. ހުޅުމާލެ ފޭސް އެކެއްގަ ހަދަމުންދާ މީޑިއާ ވިލެޖްގަ 34 ޖާގަ ހިމެނޭ. މިތަން ނިމި މީޑިއާތަކަށް ބޭނުން ހިފުމުގެ ފުރުސަތު މިއަހަރު މެދުތެރޭގަ އިރާދަކުރެއްވިޔާ ހުޅުވާލާނަން. އަދި ހަމަ އެފަދައިން މީޑިއާއާ މައުލޫމާތު ހިއްސާކުރުމުގަ ވެސް މި ސަރުކާރުން މީޑިއާ ގާތުން މަސައްކަތްކުރުމުގަ ދެމިއޮންނާނަން. ސަރުކާރުގެ ހަރަކާތްތައް ހިއްސާކުރައްވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމުގަ ނިމިދިޔަ އަހަރު ރާއްޖެއާ ބޭރުގެ މީޑިއާތައް ހިމެނޭ ގޮތަށް 424 ފަހަރު ސީދާ ވަޒީރުން ވަނީ އެކި މީޑިއާތަކަށް މައުލޫމާތާ އިންޓަވިއު ދެއްވަން ވަޑައިފަ. މީގެ އިތުރުން 493 ފަހަރު ވުޒާރާތަކުގެ އެކި އެކި އިސްވެރިން ވަނީ ރައްޔިތުންނަށް ބޭނުންވާ އެކި އެކި މުހިއްމު މައުލޫމާތު މީޑިއާގެ ޒަރީއާއިން ހިއްސާ ކުރައްވާފަ. މީގެ އިތުރުން އާއްމު އެކި ރައްޔިތުން ސާފުކުރަން ބޭނުންފުޅުވާ މައުލޫމާތެއް ހުރިނަމަ، އެކަމަށް އެދި ފޯމް ހުށަހެޅުމުން ޤާނޫނީ ހުދޫދުގެ ތެރެއިން ހާމަކުރެވެން އޮތް އެންމެ ފުޅާ މިނެއްގަ އެދިލައްވާ މައުލޫމާތު ސަރުކާރުގެ ހުރިހާ އިދާރާއަކުން ދަނީ ހާމަކުރަމުން. މިގޮތުން، މިދިޔަ އަހަރު ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް މިނިސްޓްރީތަކަށް 1341 އާރްޓީއައި ފޮނުވާފައިވާއިރު، އޭގެ ތެރެއިން 1251 އާރްޓީއައި ވަނީ ޖަވާބުދީ ނިންމާފަ. މީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް މިނިސްޓްރީތަކަށް ފޮނުވި އާރްޓީއައިގެ 93 އިންސައްތަ ޖަވާބު ދެވިފަ މިވަނީ. ޖަވާބު ތައްޔާރު ކުރުމުގެ އެކި އެކި މަރުހަލާތަކުގަ އެއްކުރަންޖެހޭ މައުލޫމާތު ހުރުމަށް އެކި ސަބަބުތަކާ ހެދި ވަގުތު އިތުރަށް ބޭނުންވާ ކަންކަމުގަ ޖަވާބު ނުދެވި ހުރި އާރްޓީއައިތައް ފޯމްތަކަށް ވެސް ޖަވާބު ތައްޔާރު ކުރަމުން އެބަދޭ. މި މަސައްކަތް ހުއްޓުމެއް ނެތި ހަމަ ކޮންމެ ދުވަހަކުވެސް ކުރެވެމުންދޭ. ވީމާ، މާސް މީޑިއާއަށް، ޕްރިންޓް މީޑިއާއަށް، ފަރުދީ ގޮތުން މައުލޫމާތު ހޯދުމުގަ ކުޑަވެސް ހުރަހެއް ނެތް. މީގެ އިތުރުން ވެސް، މީސް މީޑިއާގެ އެކި އެކި މަންސަތައް މެދުވެރިކޮށް ވެސް ސަރުކާރުން ވަނީ އެކި އެކި ކަންކަމުގަ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ 2025 ވަނަ އަހަރު 40,875 ޕޯސްޓް ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މައުލޫމާތު ޝާއިޢުކޮށްފަ. މީޑިއާއާ އަޅުގަނޑު ބާއްވަމުން އަންނަ ގާތް ރަޙްމަތްތެރި ގުޅުން އިތުރަށް ގާތްކުރުމަށްޓަކާ، މީޑިއާއަށް ސީދާ އަޅުގަނޑު މައުލޫމާތު ދިނުމުގެ ގޮތުން މިއަހަރުގެ މާޗް މަހުން ފެށިގެން، އާންމު އުސޫލެއްގެ މަތިން އިރާދަކުރެއްވިއްޔާ، ކޮންމެ ހަފްތާގެ ހޯމަދުވަހު ހެނދުނު 10 ގަޑި 30 މިނެޓުން 11 ގަޑި 30 މިނެޓަށް ނޫސްވެރިންނާ އަޅުގަނޑު ބައްދަލު ކުރާނަން. ދަތުރެއް ކުރަން ޖެހުން ނުވަތަ ބަންދު ދުވަހަކާ ދިމާވުން ނުވަތަ އެނޫން ވެސް މި ޝެޑިއުލެއް ބަދަލު އަންނަ ފަދަ ކަމެއް މެދުވެރި ނުވާހާ ހިނދަކު، އިރާދަކުރެއްވިއްޔާ މިކަން މިގޮތުގަ ކުރުމުގަ ދެމި ހުންނާނެ ވާހަކަ ދަންނަވަން. ހަމަ އެހެންމެ މިއަހަރުގެ މާޗް މަހުން ހަމަ އެހެންމެ މިއަހަރުގެ މާޗް މަހުން ފެށިގެން ކެބިނެޓުގެ ކޮންމެ ވަޒީރަކުވެސް ހަފްތާއަކު އެއްފަހަރު 1 ގަޑިއިރަށް ނޫސްވެރިންނާ ބައްދަލު ކުރައްވާނެ. މި ބައްދަލުވުންތަކުގެ ތާވަލު ރައީސް އޮފީހުން ހާމަކުރަމުން ގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އެންމެ ބޮޑު ނިކަމެތިކަމެއް ކުރިމަތިވާ އެއްކަމަކީ، ގައުމު ދަތުރުކުރަމުންދާ މިސްރާބު 5 އަހަރުން 5 އަހަރަށް ބަދަލުވެގެންދާ ދިޔުން ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންކަމުން ރައްޔިތުންގެ އަޑުއަހައިގެން، ރައްޔިތުން އެދޭ އަމާޒަށް ގައުމުގެ މިސްރާބު 20 އަހަރު ދުވަހަށް ކަނޑައަޅާ ފާސްކޮށް، އެ މިސްރާބަށް ގާނޫނީ ބާރުވެރިކަން ދިނުމަކީ، މި ގައުމުގެ ތަރައްގީއާ ހަމަޖެހުމާ ރައްކާތެރިކަމަށް ކޮށްދެވޭނެ އެންމެ ބިނާކުރަނިވި، އެންމެ މާނަހުރި އެއްކަންތައް ކަމުގަ ދެކި، އެ ވައުދު ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑު ވިން. އެ ވައުދު ފުއްދުމަށްޓަކާ މަސައްކަތް ފަށާ، ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް އިރާދަކުރެއްވީތީ މިއަދާ ހަމައަށް އައިއިރު ވަނީ ހޯދިފަ. މިގޮތުން 10,088 ފަރާތުގެ ޚިޔާލު ވަނީ ހޯދިފަ. މީގެ ތެރޭ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ޖުމްލަ 192 އާންމު ރައްޔިތުންގެ ބައްދަލުވުން ބާއްވާ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ޒުވާނުންނާ، އަންހެނުންނާ، ވިޔަފާރިވެރިންނާ، މަސްވެރިންނާ، ދަނޑުވެރިން ހިމެނޭހެން 96 ފޯކަސް ގްރޫޕް ބައްދަލުވުން ބާއްވާ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ، އަމިއްލަ ކުންފުނިތަކާ، އަމިއްލަ ޖަމާއަތްތަކާއެކު 67 ބައްދަލުވުން ބާއްވާ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ އެއްބާރުލުން ދިން ސިޔާސީ ޕާޓީތަކާއެކުވެސް ބައްދަލުވުންތައް ބާއްވާ، 66 މައުޟޫއަކަށް ބިނާކޮށް މަޝްވަރާ ކުރެވުނު. 20 ސެކްޓަރގެ ރައުންޑް ޓޭބަލް މަޝްވަރާއާ ސަރުކާރާ ދައުލަތުގެ 40 މުއައްސަސާއާއެކީގަ ބައްދަލުވުންތައް ބޭއްވުނު. މި ހުރިހާ ބައްދަލުވުންތަކުގަ ލިބުނު ޚިޔާލާ އެކު، ގައުމީ ތަރައްގީގެ 20 އަހަރު ދުވަހުގެ ޕްލޭންގެ މައިގަނޑު މިހާރު ވަނީ އެކުލަވާލެވިފަ. މި މުހިއްމު މަސައްކަތުގަ ދެން އޮންނާނީ ސަރަހައްދީ ފެންވަރުގެ ވެލިޑޭޝަން މަސައްކަތުގެ ބައްދަލުވުންތައް ބޭއްވުން. މި ބައްދަލުވުންތައް މިއަހަރު މޭ މަހުގެ ނިޔަލަށް ބޭއްވުމަށް ވާނީ ކަނޑައަޅާފަ. މި ބައްދަލުވުންތަކުގެ ބޭނުމަކީ، މި ޕްލޭނަކީ އެންމެންގެ ބައިވެރިވުން އޮވެގެން ތައްޔާރުކުރި ޕްލޭނެއްކަން ކަށަވަރުކުރުމާ، އެ ތަންފީޒު ކުރުމަށް ރައްޔިތުންނާ ހުރިހާ ފަރާތްތަކެއްގެ އެއްބާރުލުން ހޯދުން. މި މަސައްކަތަށް ފަހު ގައުމީ މަހާސިންތާއެއް މިއަހަރު ޖޫން މަސް ނިމުމުގެ ކުރީގަ އިރާދަކުރެއްވިއްޔާ ބޭއްވިގެން ދާނެ. މި މަހާސިންތާގެ މައިގަނޑު މަޤްޞަދަކީ، މީ މުޅި ރާއްޖޭގެ ބައިވެރިވުމާއެކު ތައްޔާރު ކުރެވުނު ކުރިއަށް އޮތް އަހަރުތަކުގެ ތަރައްގީގެ ރޯޑްމެޕްކަން ރަސްމީކޮށް ކަނޑައެޅުން. މިކަން ހާސިލްކުރުމަށްޓަކާ ސަރަހައްދީ ވެލިޑޭޝަން ވޯކްޝޮޕްތަކުން އަންނަ ޚިޔާލުތައް ދައުލަތުގެ މާލީ ޤާބިލްކަމަށް، ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތުތަކަށް ފެތޭތޯ ބަލާ، އެންމެ ފަހުގެ ނިންމުންތައް ނިންމުމާއެކު، އެކި ދާއިރާތަކުގެ ތަރައްގީގެ ރޭވުންތަކާ އެއް އަމާޒަކުން ގުޅުވާލާ، އެއް ސެކްޓަރަކުން ކުރާ ކަންތައް އަނެއް ސެކްޓަރަކަށް ބުރަނުވާނެކަން ކަށަވަރުކުރުމަށް މަސައްކަތް ކުރެވޭނެ. މި މަރުހަލާއަށް ފަހު، 20 އަހަރުގެ ގައުމީ ތަރައްގީގެ ޕްލޭންގެ ތަންފީޒީ އަދި މޮނިޓަރިންގ އޮނިގަނޑާއެކު އެކުލަވާލެވޭ އެންމެ ފަހުގެ ޕްލޭން އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ޖުލައި މަސް ނިމުމުގެ ކުރީގަ ނިންމޭނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މި ސަރުކާރު ކުރިއަށްދާނީ މި ސަރުކާރު ވެރިކަމަށް އައުމަށްޓަކާ ރައްޔިތުންނަށް ވީ ވައުދުގެ މަތީގަ. އެ ރައްޔިތުން މި ސަރުކާރަށް ކުރި އިތުބާރުގެ މަތީގަ. އެކަން ބިނާވެފަ އޮތީ އިސްލާމީ ތަރަހައިގެ މައްޗަށް، ދިވެހި ޤައުމިއްޔަތުގެ ބިންގަލުގެ މައްޗަށް، ދިވެހީންގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ މައްޗަށް، ޒަމާނީ ޢިލްމީ ހޭލުންތެރިކަމާ އުފެއްދުންތެރިކަމުގެ މައްޗަށް، ރައްޔިތުންނަށް ލިބޭ ފުދުންތެރިކަމާ، ދިރިއުޅުމުގެ ފަސޭހަކަމާ، އަމާންކަމާ، ހަމަހަމަކަމާ، އިތުބާރާ، ހިތްފަސޭހަކަމުގެ މައްޗަށް. މި ޤައުމުގަ ޙަޤީޤީ މާނައިގަ ސިޔާސީ ގޮތުން ހަމަޖެހުން ޤާއިމްކޮށްދީފިން. އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް މި ސަރުކާރުގެ ކިބައިން ފެންނާނީ މި ސިޔާސަތު ތަންފީޒު ކުރާތަން. އިރާދަކުރެއްވިއްޔާ ދެންވެސް ފެނިވަޑައިގަންނަވާނީ ދިވެހި އެއްވެސް ރައްޔިތަކު ފަރަގު ނުކޮށް ޢަދުލު ޤާއިމް ކުރާތަން. ވިސްނުމާ ޢިލްމުގެ ގޮތުންނާ އިމާރާތްކުރުމާ ބިނާވެށީ ގޮތުން ދިވެހި ޤައުމާ ދިވެހި ރާއްޖެ އާ އުސްމިންތަކަކަށް ވާސިލް ކުރާތަން. މީ ދިވެހީންގެ ރާއްޖެ. މީ ދިވެހީންގެ ސަރުކާރު، ދިވެހި ރައްޔިތުންގެ ސަރުކާރު. މި ސަރުކާރު އަބަދުވެސް އޮންނާނީ ރައްޔިތުންގެ ފަޅީގަ، ރައްޔިތުންނާ އެކީގަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑާ އަދުގެ މުޅި ސަރުކާރުގެ ހަކަތަޔާ ހިތްވަރު ރެޔާ ދުވާލު ޤުރުބާން ކުރާނީ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ތަރައްގީއާ ހަމަޖެހުން ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށް. މިގޮތުން ހުރިހާ މާނައެއްގަ ދިވެހި ޤައުމަށް ލާބަޔާ މަންފާ ހޯދުމަށް އެދި މިކުރެވޭ އިޚްލާޞްތެރި މިންނެތް މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށާ ދިވެހި ދައުލަތަށް އަބަދުވެސް ކާމިޔާބީ ދެއްވާށި. ތަރައްގީ، ހަމަޖެހުން، ރައްކާތެރިކަން އެއީ ދިވެހިންގެ އަބަދުގެ އުފާކަމުގަ ލައްވާށި. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މަނިކުފާނު މި އިއްޒަތްތެރި މަޖިލީހަށް ތިޔަ ހުށަހަޅުއްވާ ދެއްވި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން، ރައްޔިތުންގެ މަޖިލީހުން ކުރަންޖެހޭ ކަންކަން ކުރުމުގަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީން ރައްޔިތުންގެ މަޖިލީހާ މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތާ ޒިންމާ ރައްޔިތުންގެ މަޖިލީހުން ފުރިހަމައަށް އަދާކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ އަމާޒަކީ ގާނޫނުއަސާސީން މި މަޖިލީހާ މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތު ފުރިހަމައަށް އަދާކުރަމުން ގެންދިޔުން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ވިސްނުމަކީ، ދައުލަތުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދެއްވުމުގަ ގާނޫނީ އެއްވެސް ހުރަހެއް އޮތްކަމަށް ވަންޏާ، ގާނޫނީ އިމުގެ ތެރެއިން އެ ހުރަހަކަށް ހައްލު ގެނެސްދިނުން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ބޭނުމަކީ، ދިވެހީންގެ ކުރިއެރުމާ، ދިވެހީންގެ ތަރައްގީއާ، ދިވެހީންގެ ހަމަޖެހުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ވަރުބަލިވުމެއް ނެތި ކުރަމުން ގެންދިޔުން. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން އަބަދުވެސް އިސްކުރާނީ، ދިވެހި ގައުމާ ދިވެހީން، ދިވެހީންގެ ކުރިއެރުން، ދިވެހީންގެ ތަރައްގީ، ދިވެހީންގެ ހަމަޖެހުން، ދިވެހީންގެ ރައްކާތެރިކަން. އަޅުގަނޑު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޔަގީންކަން އަރުވަން ބޭނުންވަނީ، މި 20 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ދެމިއޮންނާނީ ދިވެހި ސަރުކާރާ، ދިވެހި ދައުލަތާ، ދިވެހި ރައްޔިތުންނާ، ދިވެހީންނާ އެކީގަކަން. އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތުގަ ތިޔަ ކޮށްދެއްވާ ބުރަ މަސައްކަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. ކުރިއަށް މިއޮތް އަހަރަކީ ވެސް ވޭތުވެގެން ދިޔަ އަހަރެކޭ އެއްފަދައިން މި މަޖިލީހުން އުފެއްދުންތެރި ބިނާކުރަނިވި ހަރުދަނާ މަސައްކަތްތަކެއް ކުރަން ހުރި އަދި ކުރެވިގެން ދާނެ އަހަރެއްކަމަށް ވެގެން ދާނެ ކަމާ މެދަކު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި މި މަސައްކަތުގަ ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ލިބޭނެ ކަމާ މެދު ޔަގީން ކުރަން. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތް މިންވަރު ކުރައްވާ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އަދި މި ލޮބުވެތި ދިވެހި ގައުމުގެ ހެވާ ލާބަޔަށްޓަކާ ވަރުގަދަ އަޒުމަކާއެކު މަސައްކަތް ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 9 ފެބްރުއަރީ 2026 ވާ ހޯމަދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.